no? Do alung lo dia na pita bong tru bong do. Nyeso pia ho jia do mu gere kia di kana lo do bu na yu jia bu chen do nya bu. Alung di nia ma su su si di la yau pi do ku do kong mu mia piu jia na bo do. Ku do kong mu so da ku ye si te ma mi mi de si da ta pa wa dia li pi do ong chu da da ku do kong mu piu le lu piu da ba. Nó cú tù sù là nhìn nhận để có một nệ sĩ kỳ lý hụt cho là á đô nà lệ thả giá vĩ đà nó. Đà nà có mù phiêu bì rõ sĩ kù nhìn nhận ông, chú sinh ông, có mù ông, lúc giá đà bông sĩ hù là. Cô nà là dù á bà rì lù bà rì, nó xa á ra đập dù á cú tù bì bà rì. Đà xuân lùm phụ phiên, cú yê sĩ kù có mù ông, nhìn nhận ông, chú đà ông. Nabi lo, pimi ya kunen lo go jeke yang tanshi yang sang si ting ting yen pshe, ko ye si ta go pshu shi yang nyim ya ang kong mo ang lo jia la gong shi wula. Hala jia lo ba lo jia lo, ti la ku do, hala, son lo mo ne si go kong mo ang pshu shi yang jia la da jia lo da na ku do, hala, sang si mo pshe si go pshu shi yang tanshi yang kong mo ang jia lo ti la ku do. Nau tamari kudo jara belo nale mero susai mune tinye mushi yang seiko suzi biro amadea go tibo adue no seiya suzi mu sura susai mu sura lo adeo edi susai mu suzi mu sura lebe seiya kaum yede tabawa tuo jara tamari kudo haula nau ase emnya dong kudo jara bagudo lo soro penya kudo. Kenya sura mama kangkang tinya nale dia tahu. Aduh tuh sih kenya ya di bego. Lo yang tuh sih jua mesuhnya. Kau bawa kau karena kau loga ya canggung. Mama kangkang tiara. Kau bawa kau karena kau loga nggak perlu tahu sih lah. Rong lo meyeng. Nisa doka anda dah tahu sih lah. Tahu mama kangkang ti mesuhnya. Wibatana kenya aku tuh lo tiro jua. Karena aku sih sih orang bawa lo. Tisa dewa umi aduh tuh biro ti deh sih. Nyam-nyam nyamaga mesuai eri kudo ho logo dala kudo lo tilo kola menyam lewa kudo ri senze tilo nale taja vida no dana kudo sonlo mupsen seiko pshusen dan sen au kamo au chozara tila kudo sonzi mune seiko pshusen dan sen au kamo au chozara tamari kudo susai mune seiko pshusen dan sen au kamo au chozara penya kudo. Amadehago timien nale mune koye seiko pshusen yang tanshen yang kamo au chodara. Tudipsen kudine amasu wei ninya na yaushi la biro kamo go pshujara ga. Tamadine pshenya kudo kamo go adika ta biro pshujara ga. Tudo ka kamo wei lo lo tila sura ga. Na alonga chigan jare tuja tila kudo go yen saudi ham shiura shire. Era go tenne ngen tisen ba. Tanah kamu main biru tu jalan awam siula, sih. Dokoh ya segala itu mienya on ninyo zone. Dengan amaru ujian lo cuaca jalan mana? Tak akan zone lo pergi. Hoda mula. No luye nyong nyong soal sih dengan dega. Di lo segala itu dewe sisi ni dalam sisi kamu on siusen on mienya on lo naik bo sura ti biru meluhebu. Hoya lah. Ko alam di ni amasu si biru jauh sila jalan. Kau muri ko piu ko, ada ko siap biro, pagu do ko piu ya umma dong soro, dia bawa na, padan de, dia di tanah di ko, naju biro ko ye si ko, adi nyam jinya, no se adam nyam ma ong, jo saja umma ye soro, tu de pshen, jinya ku do ko ya ong, si ku ya umma ye, ada ko jeng a, ku do kau mu ko nyam no lo, ku do kau mu ko ya ong, jo saja ni jari, ada kala ma bang tu do kau no ko di kini nyam. Nah, belu dia di tanah gua hobi aja leh cuyo. Engkau tu balik doh, tak degan di baca ma, tak tu tara na tau dan cuyo, tau dan debu, madan dia tara si deh. Tak tu tara na, tak tu suram ya suapia, tara na suram asu emak, ya suapia ye asu emak. Menika di desa barmi dengan awe. Cimu biru cembal itu awal mah, nyabudai esomane tadi esomas tiari debu kogera. Magamu siang kamu siang siwa si goda seram ya suapaya esomave.
Eri esoma go pido nyene soye mimi kana ma tin sabse boni re taba wadi yare go mama ganga omi ama yare lo sure tadi tiane chuza yare sura eri tiane ami chogo no kulebe joyami datu tadana yaso abiaye eso ama yaso abiaye tadana tido dani ya tenyu re wada tu chare go no na le jia le along kau ne pio jia le along kau ne Tidu dan sipo la jin ya jangwa, ya so biya le taka shen upa li so la shire, wini ya ma ide de ya ro mure bati miya jipo, shen upa li so la ka ti chino nga, o shen ananda do shen ti wala do, taki we me na bo aga turu go, sambo se ko piu bien piya re sa da di ti yau, o jiong miya wupo, ada a shen ta kendi, ya so biya jipo, o shen ya piu ya me so biro, taki we me na chau yau. ก็ตัวได้คําตัวได้ไล่ตัวล่ะแล้วไอ้ตากวีเมนา 6 เมนา 6 ငါဘာဘုလို့ရဟန်းမပြုတ်နိုင်ရမှာတော့လို့သူအဲ့လိုလဲစဉ်းစားနေတယ်အဲ့ဒါနဲ့သူလဲရဟန်းပြုတ်မယ်ဆိုပြီးတော့အဲ့ဒီကျေနနာအထုတ်ကြီးကိုတစ်ပင်တစ်ပင်မှာရတယ်လို့ယူရစ်ပါဆိုတော့စွန့်ထားတယ်လို့သူလိုက်လာတာလေဒါမေနာ 6 ကလည်းနီးနေရှင်ဥပါတိကနောက်တော့ယဟန္တာဖြစ်ပြီးတော့ဝီနီးအရာမှာအေတရေရတော်မူတဲ့မထေရတော်ဘာဖြစ်တယ်ဟုတ်ခုဒီတုတ်တန်လေးဖြစ်ပေါ်လာခြင်းရဲ့အကြောင်းကအဲ့ဒီရှင်ဥပါတိကမြတ်စွာဘုရားကိုမေးတာမေးတယ်ဆိုတာလေမြတ်စွာဘုရားကိုတရားတောင်းတာကမ္မထံတရားတောင်းတာပါပဲတာတုမေပံဒီဘဂဝါတန်ခိတ္တိနာဓမ္မံတေတိတုရဲ့မြတ်စွာဘုရားတဲ့ဘုရားပြီးတော့ကိုတနာသွားခြင်းတရားဓမ္မများဟောပြတော်မူပါ ဈာမဟံဘဂဝတ်တော်ဓမ္မတုတ်တော်မြတ်စွာဘုရားကတကယ်လို့တရားစကားဟောပြမယ်ဆိုလို့ရှိရင်အဲ့ဒါကိုတပြည့်တော့နားထောင်ပြီးတော့ဧကောဟုဘဂတ်သောအပ္ပမတ်သောအာတ္တပိပဟိတ္တသောဝိဟရေယံတို့ဂတိခံပြီးတော့တောင်းသူကတရားကိုတောင်းတာတကယ်လို့မြတ်စွာဘုရားကြီးကတရားစကားကိုနာယူပြီးလို့ရှိရင်တဲ့ဘုရားပြီးတော့ဧကောတဲ့တယောက်တည်းနေပါမယ်တဲ့ဟိုတယောက်တည်းကျင့်မယ်ပေါ့မြတ်စွာဘုရားရဲ့တရားဆိုတာကတော့တကူတည
ตัวเดียวแท้สิญญามานี่ภิโรเลยไปตองตื้นหยอดด้วยเนี่ยขับบ่บ่นี่ล่ะမျိုးမဟုတ်ဘူးမမိမလဲရောနောက်တတိတရားလက်ခံထားပြီးတော့သူကယူဆိုင်ပြီးတော့ကြိုးစားပါမယ်။ဧကောဝုပကတ်သောအပ္ပမတ်သောအတ္တပိရေအဲ့လိုတတိထားပြီးတော့ခန္ဓာမှာဖြစ်နေတဲ့သဘာဝတရားတွေအကြောင်းကိုမမကံကအောင်မိအမှန်ရပြီးတော့အမှန်တရားကိုတည်အောင်ကြိုးစားတဲ့နေရာမှာထက်တန်တဲ့ပြင်းထန်တဲ့လုံလောက်ဝရိယနဲ့လည်းသူကြိုးစားမိတယ်။
ဘာဟိတတော်တဲ့နိဗ္ဗာန်ကိုဆစ်လို့တော့စိတ်ဖြင့်ဝိရိယရံတပြီးတော့နေပါမယ်တဲ့။မဒီလိုအလုပ်တွေကိုလုပ်နေတာမြင့်မြတ်တဲ့အလုပ်တွေကိုလုပ်နေတာကရခြင်းနာကပါလဲဆိုတော့နိဗ္ဗာန်ချမ်းသာ။ဒီမြင်ဘယ်ရွေခြင်းမှမပါဘူး။တကယ်ဒုက္ခငြိမ်းပြီးတော့ငြိမ်းအေးမှုအစစ်အမှန်အမြင့်မြတ်ဆုံးအရာကိုပဲဥတည်ချက်ထားပြီးတော့သူကြိုးစားမယ်။ဝန်ခံချက်၅ချက်သူပြောရအောင်နော်။
Iko upagato abamato adabi pahitato wiriya. Tapi itu aku tanya, ajen jauh kali hawa. Ajen itu orang tuh madamu, no? Tan kiti na ajen jauh. Tanya ajen li hawa, tiri mimi. Kalau nanti pihen tu elu mio, kau mama kayusan biro, pihen chana cusa bame atau bame. Elu dia tau nai kerjaan, ya so pihaga lewe. Elu timi deh hobiyo jenu suya me. Paho deh solo. Cilau bali. Tanya dapat mio ha. Tegelu juji lu kono mio bo, macam tuanzi nai muslu sian. Ela tanya mau hobiwe. Era wini ya mubu, era tatu dana ya so fe ya so ma mahu fu de ya so fe teya ho bung liya temyu be beya wu teya so da wu no tain da wu de wu iwan wu de ya so fe ya ma ching wu de le pi lai de lu miu pi lai de chong pi lai de lu miu wu ho la imi da ma na ikan da ni bi da ya wi da ga ya ni lo da ya uba da ma ya abe nya ya tam bo da ya ni ba na ya tam wo dan di. Tiada demi apa, aku biarlah dia jauh jauh kau demi apa, macam tuan si bu solusi. Nido demo, ada tiada mahu buat. Nido wini yo, ada wini mahu buat. Nido yang tak cukup dah kan, ada macam suami semua mahu buat. Tak jenuh lagi usia satu lah, no? Jauh jauh kau demi apa, macam tuan si bu soalnya, ada tiada mahu buat, ada wini mahu buat, ada macam suami ye. Semua mahukan. Kalau saya mengatakan, ada adik jauh jauh kau nampak bari ro. Ikan dan nabi raya deja. Deja mau karena wanita ni ada bawa nyingui dia tu bawa pelaya mel. Bawa doka dia bawa deja mau nyingui dia si pelaya mel. Jauh jauh kau nampak sura sambil ini, ikan dan nabi raya. Nada ni awak sini aku nyinggung dia sih, salo piro piro, no, lu piro apa? Kalau ngeri nale om piro aye no, aku pun ni leh di ni thari, dah wando umbo iu thari ni ala, nak kiri jani iu siam ni ala, ni itu ama, itu ama, kau mahwe di lu pun ni leh ni thari ha, taya dia ni thari ku mau bulu mama kanga tibi lo, nyinggung dia sih, siapa ni le? Ada lumiu macam pusu ye. Ada dia mahu, ada wini mahu, ada nyawa saya semua mahu le. Bawa bawa ya lah ya. Nido demo ada dia mahu le, tapi dia orang dia mahu. Nido wini yo le, wini ya sudah lah. Kili dia wini di wini yo, kili dia bukan tetap lu ada wini ya loh. Ada kili dia berjauh dia mahu le. Nido anda tu dah dana, ada nyawa saya semua mahu le, dah kalau sih ni. Ninguire seiku mepsik bo zivu soye Era teya mohu, era wini mohu, era nyaswafya suma mohu Tahu biola La jujizu kuna miu sebiyo wano Kudata miu, lauta chao miu jani Na ikanda nebi raya Wira gaya Sato wale di tegelungli biole Wira gaya Swame mukena No yaga suraga Uchi uligo ma Siyang tegelungliya Son doa dalu, ten doa dalu miu No, ini jaga asal entah asal elang, agak ni di luar ni, nying doa dia no. Jika lo alu mew nying doa bukanya, era dia mau bu, era wini mau bu, era ya suami semua mau bu le. Macam ni lo, macam ni no. Ikan dan nabi raya, wira raya, no niro raya. Kira dah nying lo, kira raya cuaca macam ni, doa hari cuk doa lo, niro raya lo doa. Alu niro raya siapa doa bukanya, era dia mau bu. Ada wini mau, ada nyawa saya semua mau fuhur. Tapi dah buat cingan diri mata tenye, hula. Tunggu sih, no? Ikan dah wira gaya, nabi gaya, wira gaya, niro gaya. Ubat maya ni, degungnya apa? Ubat maya sura. Saya buat pulau asyum yang me. Buat alam depan dek kiri tadi ya, ni ni, kene dua jam. Sini lomye, ejam mau, ubat malu kau, nyejam mau. Tidak mungkin ini lah. No, adakah mungkin ini mungkin semua doa bujuknya. Nido demo, nido wini yo, nido anda tu dah kena. Radia mahu, radwini mahu, radanya semua ye, semua mahu le. Lihat sih, no. Ubat maya biru, bayi nyaya le.
อเปญญายะဆိုတာထူသောဉာဏ်ဖြင့်သိတာကိုပြောတာထူသောဉာဏ်ဖြင့်သိတယ်ဆိုတာကတာမအတိမျိုးချက်လွန်ကဲတဲ့ထူမြတ်တဲ့အတိတဲ့ပြောရရင်တဘာဝတရားတွေပေါ်မှာအနေဆံဒုက္ခအနတ္တလို့မှန်မှန်ကန်ကန်သိတဲ့အတိကိုထူသောအတိလို့ပြောတာဒါကမှတော့ဦးဇင်းတို့တွေကညာသောဖြင့်အဲ့ဒီထူသောအတိထူသောအမြင်နဲ့နေကြတာမဟုတ်ဘာမှအတိနဲ့ပဲနေတာနော်လူမြင်လိုက်တယ်ဆိုရင် ဒါလူတွေလို့ပဲသိတာဒါမိမာတွေလို့သိမယ်ဒါယောက်ျားတွေလို့သိမယ်ဒါလူကြီးတွေလို့သိမယ်ဒါလုံငယ်တွေလို့သိမယ်ရှင်းရှင်းပြောရရင်ဟုတ်ကိုတတ္တဝါဆိုတဲ့အမျိုးကြပါမအတိနဲ့ပဲနေနေတာဟုတ်တယ်မဟုတ်လားငါဆိုတော့အတိသူဆိုတော့အတိပုဂ္ဂိုလ်တတ္တဝါတိဟုတ်လားပညာတိဒရတိအဆိုင်ခဲတိပုံတရံတိဒီလိုအတိတွေနဲ့နေတာအဲ့ဒါရဲ့နောက်ွယ်မှာနည်းနည်းရှိုင်းရှိုင်းအမှန်တရားမရှိဘူးလားရှိတယ် အဲ့ဒါပါတော့မတည်မြဲသောအိဋ္ဌအကောင်းမဟုတ်သောဒုက္ခအဆိုးမရသောအနတ္တအဲ့ဒီသဘောဝတရားတွေကိုတိမှအဲ့ဒီအတိကိုထူကဲတဲ့အတိလို့ဆိုတာအဲ့ဒါအဘိညာယထူသောဉာဏ်ဖြင့်သိရလိမ့်မယ်ဆိုတာအဲ့ဒါကိုပြောတာတကယ်လို့အဲ့ဒါလိုမျိုးထူသောဉာဏ်ဖြင့်သိတဲ့အတိကိုမဖြစ်စေဘူးဆိုရင်အဲ့ဒါတရားမဟုတ်ဘူးအဲ့ဒါဝိနည်းယမဟုတ်ဘူးအဲ့ဒါမြတ်စွာဘုရားရဲ့အဆုံးအမဟုတ်ဘူးတ
Ikan jina bijawo. Ada lu mabalu piora. Haula. Mana je siwa ya? Ma je siwa ya no? Ikan dan nevi daya. Ningu de nyamu tidawo. Ya me. Wira gaya suma muke ya me. Biroaro. Niroda ya doka cho ya me. Wi ubadama ya kilida nyen lo si tema ijan mu siya me. อเปญญายะคุโตญญัญญ์ติยะเมนอกชอบกุญญอกกะตัมโบดายะติสสาเลบะโหทุ่นปิ๊ดติเดเมญญ์โหยาสิยะเมยาโหอะตั่วอะท้องกุปิ๊ดอะเมบ่อะติชอบเปียวอะเอตะลุญีมะจิตสีวุโซโลชิงอะล่ะเตยามะหูวินีมะหูพะยายะอะสมะมะหูอะตัมโบดายะโซล่ะอะเสอะเมญจงญัญญ์ญาโหยาอะทุ่นปิ๊ดติเดญญ์โหเปียวล่ะอ๋อ อเปญญายะตัมโบดายะนิพพานายะဆိုတာကဖူညာဖြင့်ဒီဘဝတွင်နိဗ္ဗာန်ချမ်းသာကိုကြည်ဖန်များစွာမျက်မှောက်ပြုပြီးတော့နေနိုင်တဲ့အရေးအသွေးနိဗ္ဗာန်ายะခုနှစ်ခုမြောက်အကျိုးကျေးဇူးဟုတ်လားတတော်တစ်ခုကဆက်ဆက်နေတာเนาะမဉ္ဇဉ်ပြင်ဖူညာဆိုတာကာလမချဘူးတန်းပြီးတော့ဖြစ်တာဟုတ်လားတနောက်ဆုံးအကျိုးကျေးဇူးကတော့အမြင်မှားဆုံးအကျိုးကျေးဇူးလို့ဆိုနိုင်ဘူးလားဆိုနိုင်တယ် ไอ้ขุนะမျိုးကိုမဖြစ်စီဘူးဆိုလို့ရှင်ဧကန်ဒေနာဥပါရိဒါရီယံဒီအဲ့ဒါကိုတရားမဟုတ်ဘူးဝိနည်းယမဟုတ်ဘူးမြတ်စွာဘုရားရဲ့အဆုံးအမဟုတ်ဘူးလို့တေချာပေါင်းမှတ်လိုက်ပါတဲ့ဟုတ်လားတရားလာတောင်းတဲ့ရှင်ဥပါရိကိုအဲ့ဒါဟောတာနော်အဲ့တော့တရားဆိုတာဘာလဲဝိနည်းယဆိုတာဘာလဲမြတ်စွာဘုရားရဲ့အဆုံးအမဆိုတာဘာလဲဆိုတော့စက်ဟောပြန်တယ်အဲ့ဒီခုနကတည်းကအကျိုးကျေးဇူးခုနှစ်
ဟုတ်လားဆွေကြပါစို့တရားတဘုတ်ကိုနားလိုက်လို့နောက်အားထုတ်လိုက်လို့နောက်စိတ်ထဲမှာညီငွေမှုကိုဖြစ်သွားစီတယ်ဆိုရင်အဲ့ဒါတရားဟုတ်တယ်အဲ့ဒါဝီနည်းဟုတ်တယ်အဲ့ဒါမြတ်စွာဘုရားရဲ့ဆုံးမဟုတ်တယ်ဟုတ်လားဝိရာကာယဆွမ်းမမှုကင်းဖို့အထောက်အကူပြုတယ်ဆွမ်းမမှုကင်းတယ်ဆိုရင်ဒါပါလေတရားဟုတ်တယ်နိရောဓာယဒုက္ခချုပ်တယ်ဥပါဒမာယကိလေသာညှိနေ နောက်ဘိညာယသုဒ္ဓဉာဏ်ဖြင့်သိရင်နမောရာယထုတ်ထွင်းပြီးတော့သိတယ်၄ပါးနာယ၄ပါးချမ်းသာကိုမျက်မှောက်ပြုစေတယ်အဲ့ဒါလိုမျိုးတောင်းလျှောက်ကြီးမဖြစ်သေးတောင်မှအဲ့ဒါလိုအကျိုးကြီးလို့ခုနှစ်မျိုးကိုရဖို့အတွက်အထောက်အကူပြုတဲ့တွန်းအားပေးတယ်ဆိုရင်လည်းဒါပါလို့ခေါ်မှာတော့သူတော်ကောင်းတရားဖြစ်တယ်ဝိနည်းယဖြစ်တယ်ယသောဖြစ်အဆုံးမဖြစ်တယ်တို့ဒါလေးကတရားတော်တို့ဦးရင်တို့သူတော်ကော
ဒီကနာမျိုးလေးတွေကမှတ်သားဖို့ထားဖို့မလိုဘူးလားမျက်စောဖျားကိုတော့တိုင်းဟောတာပဲလေဟုတ်လားဒါကြောင့်ဒီအကျိုးကျေးဇူးခုနှစ်မျိုးကိုဖြစ်ထွန်းစေတယ်ဆိုရင်တော့အဲ့ဒါဟာသူတော်ကောင်းတရားဖြစ်တယ်ဝိနည်းယဖြစ်တယ်မျက်စောဖျားဆုံးမဖြစ်တယ်တဲ့ဒီလိုဟောတာအဲ့ဒါအဲ့ဒီသုတ်တန်လေးကိုအခြေခံပြီးတော့ဥညာဘာဆက်ပြောနေတော့ဆိုတော့အဲ့ဒီအကျိုးကျေးဇူးခုနှစ်မျိုးကိုဖြစ်ထွန်
Engkau tu balik lo, ikan di perjuma, terus tu wira pada tiada si. Ada aku pergi dalam bawah orang orang yang orang, tapi dia pergi ke tiada dia tercuba si kaum si mel. Kita orang yang orang, mungkin isu dah aku kena kena caya boleh. Baju dong sorong, pada anda tadi, dama anda tadi, tangan anda tadi, tilang anda tadi, saga anda tadi, dewa anda tadi. Anapana tadi, marana tadi, kaya gada tadi, upadama tadi, anda tadi seba. Anda tadi jua. Apa apa, apa yang ni dia tadi tu, anda tadi tu jua. Nada tadi jua, kalau amira, apa yang? Aku dulu mahu dari ko amira, apa yang ada tadi le sih le. Eri tadi ko dah, masa tadi lo, soya mana? Aku tadi ko, itu lo tadi ni mahu. Mama kanga ammi amma yare nyimya de tadi Eri tadi wo jingpa miya swapshi ao Chozara da go andau tadi lo kyo ra Tanya bhaagu apa mandriya niya maru Bhaagu kanakana ammi niya maru Dekar maru kundu ya sikri ga Kukuku ro ammi ni rawe no Miran lulu li amma yare rami Miran lulu mshiru la shire Kui ni dari sinna sinye ni dari shire lo Dekar li amma yare rari Miran ni rong mohu ko Nah, dekuk gua, emak yang ni dek cini, terus mian mian sih ulah. Adi emak yang ni dah mian tu apa sih? Nama mangkang tu, mami mian tu. Adi dah bumi sih tu, ayari ya bawa ammi emak yang ni dari mian ni dek tu. Adi lo emak yang mumiu macam si rene, mian mian tu, kau mohon tu, mangkang tu, ayari ya bawa mimi ya teriuh, tanah ibu melu ulah. Lo dek. Tapi ya soal dia, engkau tu balik lo mah. Eka dhammo bhikkhave bhavido bahulikato ekanda nibiraya viragaya niroraya upatamaya abhinyaya tamoraya nivanaya tamodanti Yahan ure Takhu dhoti yaku kwamya me chingpa miyaswa athume sulushiye Ekanda nibiraya viragaya niroraya upatamaya abhinyaya tamoraya nivanaya tamodanti Kuna dhamma ujim pyogere ajinjo ujim pyogere อาจารย์เจ้าชินจักรเลยอาจารย์เจ้าหอบีรอตะคุดอดียาวปวามยาเมจิงพันยาสวาอาตุเมสุยเอริอาจารย์เจ้าคุณเอ็มยูโกยาลิเมเอริโอ้ตอนนั้นว่าเดินนานนี่เนี่ยสัสบีรอมาตีจันนะเนาะตอนนั้นว่าเอริอาจารย์เจ้าคุณเอ็มยูโกมีชีวิตที่บูชวยเอราเดียโมกุลุเปียวยาโอเอริอาจารย์เจ้าคุณเอ็มยูโกมีชีวิตที่เอราฮารุตัวเราเดียเอราวินเนียเอราพยัญชนะมาดีลุเปียวยาคุเอริอาจารย์เจ้าคุณเอ็มยูโกมีชีวิตที่เมตะคุดอดียาสุราคุเมสวาหอบีรอ ทำไมอะไรจู่จี้ดูคนนี้มีโก้ยาเจนเนสเวียนเนาะที่กันอาบาบาดิจงสโลบาวิโตบาหูลิกโตเช่นนี้สักนั่นคือดอเดียกูบาวิโตบาหูลิกโตเจียงพามยาสวาปวามยาเนี่ยมีบิดตาดามาเจียงพามยาสวาพิเศษยังไงอ่ะแล้วก็ที่กันโตเจียดูดังสวามรู้สิ่งเนาะเอกาเดโมเบกเวบาวิโตบาหูลิกโตบาวิโตปวามยาเนี่ยบาหูลิกโตเจียงพามยาสวาพิเศษเลย เออมีความยังไม่จริงความยังสวาพิเศษไม่ช่วยเสียจู่จี้ดูคนนี้มีกูยาเลยเนี่ยเออที่คุณดอเดียกับบาลเลยช่วยเราโบราณเราติดเลยเด็กเขาเนี่ยสวาพิเศษกูเนี่ยสวาพิเศษยีดุยกูอันไม่ยาเนี่ยติดกูจริงความยังสวาพิเศษเอาอาทุ่มไม่ช่วยเออเราก็ไม่รู้เขาเราโบราณเราติดเอามาหน้าไม่ได้ยังไม่ช่วยเนาะยาสวาพิเศษเนาะยีดุยยาสวาพิเศษกูเนี่ย ลงเดียมาจีเจวาเลยลงเดียมาเนียบเดียวาเลยเราตามมาบอกกูเดียวส่งอันที่โบสถ์เราไปดูมาไม่ใช่ไหนในกิจสารพยายามสุดาวมาพิโอเน่เนาะลองที่เนี่ยจีเรติเป็นเพียงยาสินยี่เดียวตีทาร์เรตีโอเด็กเราไม่รู้อินโดตามันดูเลยตัวเรตีทาร์เรโลกงตีไหนมาละแต่เราไม่ตีมากว่าบุรุษเทียร์เราต้องกูไม่ตีไหนมุนอ่ะ เดี๋ยวเช่นนี้กบฏเดี๋ยวเนื้อสุบารมีพี่บีโรมาแต่ว่าโลกาจีเจ้ามูอากูองค์เซียนทุ่นบีโรตีท่าเดมยันท่าเดพยายามจะสูญเย่กงยีด้วยมูแต่การมาอุจินุตามันดูเดียวเนี่ยเนี่ยสมุนเนี่ยตีบูสุระลงมาเช่นนั้นแต่ยาอุจินุสารีเดมาเปล่าเราพยายามจะสูญเย่กงเจียจูบูเจนเดพยายามจะสูญกันเพราะว่าเดี๋ยวเราดูที่ยันเดียบ้ามาโมโหเวเน่เอริพยายามจะสูญเย่กงเวทายมีโรโฮเมสุย เอริพยาปรินิพพานสันตวามิโยเสียกุณียาโรกงตวามะโมหุเนี่ยเอริเราจีจีเรียนยาพยาเรียนเน้นเนี่ยเรียน
ไอ้ตัวเราไม่ยอมยาได้คนนี้เรียกกันว่าไม่ชอบยาละคนเราคู่ว่าสุดอันนี้ทุกอย่างเขาได้ทำชีวิตละชีวิตทางเงินเรียกว่าจะการมาดูอินุยะเพราะว่าวิชีนี้จะลุลุกูเขาเนี่ยกูชาวคนชีเกเรียวอิดีดีโนบะกวาอรหันตมะตัมโบโดโอิจาสระนาตัมปันโนตุเกโดโลกาวิโดอันนู้นเราปุริตาธรรมตาเรติตาจีวะมโนตานะโบโดบะกวา ลงยืนสีมาลงเจ็บยันเนี่ยลินเนี่ยได้ไปดีชีเลยแต่ถ้าดีกว่าอุญญาณุเจ็บเยอะกว่าเจ็บมีชีวะเนาะอารมณ์เลยเวทชูเลยเวทไทยเลยตีบีรับอ่ะแต่แค่รู้มาตีดีกว่าส่วนเลยเวก้นเราเทมาญาติอะไรสักลงได้ดีได้ไปกว่าตีอ่อนด้วยนะเสียงวันนั้นเดียกเข้ามาจาริดาสาลีดีกว่าพยายามพิโรดีไปกว่านั่นเลยอ่อนจุดอะไรนะเสียงวันนั้นเดียกเข้ามาเอาละอะไรฮะส่วนมาเบลล่าเนาะกิริลาเนี่ยเนี่ยเดี๋ยว เราละอเบวสิยะตันยาวสิยะยิ่งจะมาเข้าอยู่มาทุกท่องอะไรก็กิริยาอย่างดูดูบ่แต่ถ้าจะไม่ยันตันเลยเพียงจะไม่เป็นแต่วาดนาอังวิเดนเดวาทูดท่องอะไรก็กิริยาดูมาวิ่งกว่าสิ่งกวยานั้นเป็นมาเข้ามือกูไม่ผิวเพียงมือจริงว่าดันดันเดเดตอดันยาสิ่งท่องกันดูบ่เพียงสิจีเกลุ่มยาคงต้องการจะรู้นับจะมาตัดว่าอารมณ์นี้ปูโจทูกันดูมุ่งงานไทยดันดูมุ่งโตเจ้า อะไรเอาตัวกูเนี่ยยี่จงเอาบัวไปดีแต่ว่ามีคนสลบยาเย่มีเงี้ยลูดังโซนัยเน่ธรรมะอายามามีเงี้ยลูดังโซนัยเน่เนาะที่แล้วเช่นเสียยี่เนาะชี้แก่ละยามานั่งยืดมีโลกายะสัมยาบุกุยีลูกนั่นเสียรู้ตัวมันรู้ยี่ดีชิมวังอันทุกดาวขยายเลยยืดมีอีกบ่ ตัวธรรมสารีอันนั้นอ้อเสียก่อนตัวเลยมีอยู่ที่มีอยู่นอกจากที่มีอยู่แล้วอภิเมฆาปิลาเชงวดาคนมีอยู่โลกสวรรค์พอดีมีอยู่กูว่ากูหาคนตรงมีอยู่เวลาเอาพวกนี้เดี๋ยวจะฆ่าเราเอาสัตว์เจ้าเจ้างานคู่ยิ่งทำยิ่งสูบพวกนี้เดี๋ยวตีลาเชงเดี๋ยวกงใจนะนับเป็นยาชูเรศนะอะไรเสียยี่เกล้าถ้าบารอดลาสันมีลูกอยู่ เดี๋ยวเจ้าพี่ยังกูยืดด้วยกูอันนั้นยาเด็ดเด็ดดีเลยจริงๆยาสอบเชี่ยวอาทุ่มไปสุดเลยเชี่ยคนอะไรมาจู่จี้ดูคนนั้นอยู่อาศัยในเนื้อสุดเลยเชี่ยกูย้อนยันนะพี่ยังกูโมเสนาหลานเนี่ยบรรลุลูกบิดาเนี่ยโอเชียกูยิงไว้ได้สิบปีพอหลานในเลยลูกอบอยันนี่มาดูเองเนาะยาสอบเชี่ยกูเนี่ยวันนี้เนี่ยอะไรยังยิบปะแต่ว่าเดี๋ยวเรื่องกูทุ่มไปแล้วตีท่าเรื่องจังกูเสนาจีอาศัย กูโบราณเลยว่าแต่ว่าเดี๋ยวเรียกจังหวะตีตัวไหนเนี่ยไอ้ลิ้นเนี่ยมันก็ตีบีโร่ยิงไว้ได้ยังงูยานัยเนี่ยเขาจะบอกอ่ะวีระก็จำเป็นบุกเข้าในตัวบ่ดีโร่ได้ดูข้าจุดได้ตัวบ่อุบาทมาสิเทมันยิงอีได้ตัวบ่ไปยังยังโกงสุดละอันนั้นลิ้นเนี่ยมันเดียวลิ้นเนี่ยน้องอาจิโร่ตู้กูตีบีโร่เสียงแสดงตรงไม่ยานัยลิ้นเนี่ยน้องอาจิโร่ตีละ แล้วเราไปอุจจารุปีตาบ้างดูเราบ้างดูอันนู้นดีเสวะกูแต่ว่าเจ้าอุจจารุอันที่สิบโยนี่ตียาเจ้าสี่เลียตัวเลยลุยนี่ดีกว่าไปปีตาดูมาสี่เช่นนั้นวะแล้วสวาพยาโกงนี่กูอันมาญาณนี่เด็ดดีกูความญาณเช่นอันเช่นจะกูนั่งอับโยกเลยจู่จี้จู่คนนี้อยู่ญาติสี่เนี่ยเอราส่วนเอราดีบาลเลยตัวเราวันเดียบเช่นเดเอราดีที่เรียนเราไปแต่เจ้าวิเนียบเช่นเดเอราดีมีสวาพยาสมาบเช่นเด แล้วสอบเพียงโกงอันมาญาณนี่เลยใช่โอ้เพียงสมาหัวไหลนานนี่เราที่เราได้ทว่าสิเนาะเสวะเจ้ามาเอาละนอกจากนี้ยังเอกาธรรมะที่พูดออกเดียกับมาเลยสุดดอกธรรมะนุตติได้เอกาธรรมะไปคุยบาวิดาบุรีกิดออกมาดีดีมีจดอกเนาะไอ้ที่ธรรมะนุตติสุดอะเตียงโกงยีด้วยกูอภามะอเมรอเมยา ตู้เลยไปจริงความยาสอบความยาไม่สุดเลยจริงคุณนักการเจ้าเวรจู่จี้ดูคนนั้นอยู่เพื่อทวงเสียงเบลแต่เดี๋ยวยังโกงยีด้วยสุดาการเลยเว้ยเนาะสิ่งเดียวเนาะเป็นเมียเป็นเชียไม่ยืดเดินแล้วอ๋อยาพิการเลยไม่จริงสิ่งไหนแล้วอ๋อเน้นเน่เลยเอาละแต่เมื่อตู้เลยไปจู่ยาสูบีดอมยาสอบพิการโกงเนาะชาวบ้านเตียยาสีด้วยหัวเกี่ยวละโอเค อะไรเลยเป็นการมาดูอินุยันดูเทมาสีนี้ละเว้ยแล้วก็ดูบอกว่าดาจโมตันดิจิโกอากาลิโกอิปติโกอปันนิจิโกปิสัดดังวุริดาโบวิญโยหิ
ဒီတရားရဲ့ဂုံလေးတွေကိုလည်းပေးတဲ့ဘောင်သူတွေကတော့အတိပဲကိုအတိစိတ်နားလည်ထားတဲ့တော့ဒုက္ခတာဆိုတာမပြောတာတော့သူအခါတာကောင်းကောင်းဟောတာလားကောင်းကောင်းဟောတယ်ဆိုတဲ့အတိပဲကမင်္ဂနဲ့ကျိုးရှိတယ်ဆိုတာကိုကိုစားပြောတာပြောတဲ့အတိုင်းမှန်တယ်မှန်ယုံနေမယ်လားဆိုတော့မဟုတ်အကျိုးရှိတယ်ဒီတရားမျိုးကိုဘာလို့ခေါ်တော့ကောင်းသောစကားပေါ့ ရသော်ပြရဲ့စကားတို့ဒီပြုတ်ခဲ့ဟောခဲ့တာဒီမှန်တယ်များအကုန်လုံးမှန်ကန်တဲ့အကျိုးရှိတယ်။တို့ခါတာတို့ခါတာပြီးတော့ဘာလဲတော့တို့ခါတော့ဘဂဝါတာဓမ္မတန်တိတိကိုကိုယ်တိုင်သိနိုင်အလေးအများမခံရကိုယ်တိုင်သိအောင်လုပ်လို့ရတယ်အမကန်ချက်ရှိတယ်နော်မင်းတို့မသိနိုင်ဘူးဒါကဒီပြင်လူတွေမှသိနိုင်တာအချင်းတစ်ခုရှိတဲ့လူမှသိနိုင်တာဆိုရင်အဲ့ဒီတရားစိတ်ဝင်စားတယ်မရှိဘူး။အောက်ကောင်မှမသိနိုင်
nak aje menek aje ubi. Tapi menyang lewa gua di kampung cantik orang. Aku menyang sih ya. Jika lama cawe ne rasa punya surat si biony ibu ya leo. Ihi badika kawan lu, no? Kudaga gua nato metenek pukuliu. Laza mah luji zama lu taydon tayde diau. Ihi badika oban iya, no? Mimi itu ajuhi lolo, kune amye magua, amye ra songtan daye, dia. Kuda nama amye ra tuhu, sih ni sih dene. Ushi ni dalo ku bawa kau na beama, mesiru. Dia kei ni dalo ku dua kau na beama mesiru. Kajang kajang aku jenuh senar dije na kono. Bahmiya ragama, dia miya dalo ku mati kasih. ถ้าอย่าละก็มาเตียอย่าละเราก็ไม่ก้องสิถ้าเช่นนั้นก็คงได้นะบาเมียละก็มาเตียเมียละเราก็ไม่ที่กันสิแต่คราวนี้กูรู้จริงๆเลยเมียเนี่ยเพราะเราสู้เรามาลุ้นเทียนอาชีพเนาะอันนี้เราคำยิ้มมาดีจะคำยิ้มเลยดีกว่าเตียเนี่ยอ๋อที่เมียเมียละที่ฉันไม่ชอบเตียเมียละเราจะเกิดที่กันนี่ไหมแต่คราวนี้ที่คู่กูย่ามาเชื่อตีก้องไม่ลุ้นเทียนตัวอะไรสิอันนี้เป็นรูปแบบย่าอย่าปีโรเลยตรงยันตรงยัง เดี๋ยวอุจจาระเราดูที่เขาคอมพิวเตอร์ตอนสิ่งเราบาลูกโยรู้อบานิยิกันเป็นแบบนี้เปล่าเขาโน้ลูซองได้ไรที่ยังคุณธรรมะเช่นนี้เด่นเนาะอบานิยิกันเป็นแบบนี้ไม่ใช่เดี๋ยววันนี้จะบอกวิญญาณที่ถ้าไม่ที่เราคอมเนี่ยเดี๋ยวกูตีนั่งกูมีนั่งกูช่วยยังสิบวันเราเลยยังไม่ใช่ตีไม่ใช่เนาะที่ตัวเราเดี๋ยวอยากเอาตัวยิ่งสั่นในมามาห์ ถ้าตัวเองตัวเราเดียวก็เส้นข้อจาระลาลุ่มเองข้อจาระเรื่องแบบเยอะไหมยันเส้นว่าข้อจาระมูอดีตยันเส้นว่าข้อจาระมันดีเนาะน้าเลยในมามาห์น้ามาเลยในมูช่วยเนาะตัวยาตาชิมาโอ้ทบบ่อยแล้วยังเฮ้ยทำยังสอดยาเดียร์ตัวเดียร์โกงว่าถ้าว่าไม่ยังไม่ช่วยสอดว่าตัวเดียร์จู่จี้ดูมันมีอยู่คนมีอยู่จะทำยังไงแต่คู่ตัวเดียร์เชื่อมีอยู่ว่ามันมีอยู่จริงเนาะ โอดาโนตจีธรรมโนตจีพิยาบาลามุตังกาโนตจีนัตตังอาโรชิญญะโดยะโกมีโดยนัตตังอาสุราวะยะสวะเปยังพบยาเรติตนาริเนอัญญีเจียนจุโกอัตถุเดปุคคุริปปฏิกะเทเวกะตังอาสุระสกะลุงเยอะเทเวกะอายุตีละตุมยะตุโรเยอสุอเวโกตังอาโลขะตังอาสุระอปาวเมเทเกระตังปองทาบาริปองทาราโลสะโร อายุสาวัยโยอาจารย์วัยโยดูแลปกุลีปองทาอันนั้นที่จ่าเลยเนาะอุจินุจังอะไรมาลาเรศสาริกะนับบาลีปองทาเลยอายุสาวัยโยอาจารย์ตีลาวัยโยตุมยาละทำยังสอบเบียดีบิดาต่างอะไรฮะวินิจฉัยข่าวดีฮะตุมยาสอบเบียชีเลยแล้วบรรจุการอบามุลอกคนดูขันบ่อะไรตุมิจิยาบุลอโลมิชีเอาละพี่เราอายุสาวัยใช่ยาทำยังสอบเบียช่างมาบีทา ถ้าบอกว่าจะว่าสุรามิชิวแต่ว่าเดียร์ดิบจะบอกยังไงนี่เด็ดทั้งหมดเพราะดิสานดีว่าจะบอกว่าจิกะอยู่สาวัยเซียงอยู่ว่าไม่ใช่เอาละอะไรบ้างรู้ตุ้มยาที่รู้ปกุลีมองสู่ดาราปุโรหิตต่างๆไอ้ดิ่งต่างๆตมุดิ่งต่างๆชีเร่ปรมาธาต่างๆชีเร่ตมุดิ่งต่างๆก็คุณยังรู้ลมโยตีเนม่าแล้วยังต่างๆเรียกว่าไม่บีโรกมัวจานเนตถ้าเด็กขับรถดีกว่าเช่นตัวแม่ยังเช็ดเดือดลูกถ้ากมัวจานพับบีโรอดีตมาวันจิ้วเลยแบบเช่นอะไรต่างๆม
temudi tangga lo kau. Temudi tangga le ma akau le si le, aso le si le. Ho aso si le so biro te biro ten te tua te jenam yoro, apa si si jemu. Ho ni ma lau so so, no, luri so la lau do ma mi ulo ten. Ya ho da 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 si le. เออยะฮะดุฏีลังกาดุฏีลาเนี่ยตาได้เฉ็ดเซเจ้ชื่อเลยก็ขอได้ชื่อแล้วดิอวกลิชื่อเนี่ยคาจังเนาะสีเมกัมเนี่ยบะยันบะราสู้จินในสู้รู้ไม่ได้อปัญชื่อสภาฤาสัมมีราฤาชอบเปียวเนี่ยปีมาบ่ครับอะแต่อุญญะโนเปตะบ้องเนาะตมุฏิตังกาสู้ราอกองได้ชื่อเลยอสู้ได้ชื่อเลยปรมัตถตังกาจังเนาะเอลุไม่ห่มปรมัตถตังกาสู้ราก็เตียะทุเตียะเนี่ยกูย่าได้ปกโกฤาปรมัตถตังกาโนขอ ဟုတ်လားအဲ့ဒီလိုတန်တာတော့ရှင်မြတ်တို့ရေခုံအည်သွေးကိုအဘာမှာအောက်မေးအမှတ်ရမယ်ဆိုရင်ခုနကပြောခဲ့တဲ့အကျိုးကျေးဇူးခုနမျိုးဖြစ်တော့မယ်ဗုဒ္ဓနုဒတိဓမ္မနုဒတိသာဟာနုဒတိနောက်ပြီးတော့ပါတော့တိလာနုဒတိတိလာနုဒတိအရင်လာရတိလာနုဒတိဆိုတာကကိုယ့်ရဲ့ကိုချင်းတိလာနဲ့ပတ်သက်ပြီးတော့เนาะစဉ်းစား ตีลาชุชินไล่ตางาอย่าดอไล่ตากุตีลาโหอ้อมเมราอมัยยาตาตีลาโนตรีทีเนี้ยมาเปาะอย่าตะคูชื่อตากะพุทธโนตรีผิดโพธรรมโนตรีผิดโพสังฆาโนตรีผิดโพแท้ตีลาโนตรีผิดโพกาลุลุเตมาใต้ไม่ลွယ်หรอกเอาปุโลรพุทธโนตรีกะพะย่ะเยกุมมาชื่อปีตากูว่าอายุอยู่ไล่พุตีลาโนตรีกะผิดจินเลยส่วนเองกูมาตีลาอะยังชื่อโหลวยเอาเปอ๋อไม่ชื่อเว้นน่ะบลุลุอายุอยู่เมรอ ဟုတ်တယ်မဟုတ်လားအဲ့တော့တိလာနုဒတိဘာဝနာကုသိုလ်ကိုဖြားကျင်နေဆိုလို့ရှိရင်ပထမဦးဆုံးကိုကျင့်တိလာငါးပါးတိလာကိုတော့အဓိဋ္ဌာန်လေးနဲ့ဘုန်းကြီးတန်တိငါးရက်တန်တိခုနှစ်ရက်တန်တိတတ်နိုင်တဲ့လောက်ဖြူစင်အောင်ကျင့်သုံးပြီးမှအဲ့ဒါကိုစဉ်းစားရပါတယ်တူလက်တန်ဖိုးကြီးရဲ့ဓာတ်တော်ဟောတာเนาะမြတ်စွာဘုရားဟုတ်ရဲ့လားတရားတိလာနုဒတိကိုတော့အဲ့ဒါလေးထည့်ပြီးတော့ပြောကြပါတယ်
ตาบ่ตั่วอม่ายะดาดิเปิกตะมาอายิบ่สิหูล่ะสิเนาะอเนเนี่ยเมียสุดโลเปกันสงเจตุรันหมู่สมลุทามหมู่ตุรันตุรันมาโกต้ายดาดิเนี่ยโกรอสิทาบะเลยอะดิเดกากูเนี่ยสิทธิ์เทมาตะแกกูที่เกยยาวๆเอาสิบ่แลบ่จีจีนูๆเลยสมลุแค่ยาดาမျိုးเลยโหอะบ่มาอม่ายะเลยล่ะอะโลเตยมาอเนตาราชีเลยอ๋อแต่เมียสวเปียล่ะคุณน่ะอโจจีดูคุณน่ะမျိုးยาနိုင်เดลุดันดูบ่ฮ้อดาอ่ะพะยาฮ้อดาดาดิโห စိတ်ထဲမှာနားမလဲသေးတောင်မှမသားထားနေခြင်းတော့နားမလဲသေးတာကကိုယ့်ရဲ့ဉာဏ်ပညာအဆင့်မမိသေးလို့လို့ဒီလိုလည်းပဲသဘောပေါက်ထားနေခြင်းတယ်ပေါ့။မဆွာကလုတ်တိကိုစဉ်းစားတာနဲ့ဘယ်လိုလုပ်ပြီးတော့ဝိဇင်းရဲ့ကိုညင်းွယ်တဲ့စိတ်ပေါ်လိမ့်မလဲလို့တွေးတော့တွေးကြရှိတာ။ဒါမှမဖြစ်နိုင်မဲနဲ့မြတ်စွာဘုရားဟောပါမလား။ဩ။ဒါကိုယ့်ရဲ့ဉာဏ်တို့ကိုယ့်ရဲ့ဉာဏ်နဲ့စဉ်းစ
ตีจาจาจี้ရှင်น่ะတော့မဟုတ်ဘူးเนาะကိုယ့်အကိုတန်လေးရနေဖြစ်နေအောင်ဒါကြီးဖြစ်နိုင်မှာမလားဟုတ်လားဘာမှမဝေးခံရဘူးလို့ကန့်ကွက်တာမျိုးမဟုတ်ပါဘူးတခါတလေကိုယ်တစ်ချိန်လုံးကဘလို့မှလက်မခံနိုင်တဲ့အရာတွေကပဲတကယ်လောကကြီးမှာတကယ်ဖြစ်နေတာတွေနောက်တစ်ချိန်မှတည်ရတာတွေအများကြီးမရှိနိုင်ဘူးလားဒါကြောင့်ကိုယ့်ကိုယ်ကိုသိပြီးတော့လေဟိုအထင်မကြီးဘူးလိုသေးတာဟုတ်တယ်မဟုတ်လားဒ
ngamio si bai no, no chau kum yau ga ba biu rong shiro, diwa dan lo kiti, no diwa dan lo kiti shura ga, na ji ma shi ni jare na di shi ma ri, turu di yi turu ong di yari shiro, ti di jaya biu aye, ta da ti la, sa ga pi nya shure, ti ya ong di shiro, turu ha, ka mo ne buari hu, ya ga, eri na di hu ta di ya ma ta biu. Nama leben nabi go yau sin nain ne, eri lumiu tada tila tuda saga pienya tuda kong de yare shire, tajau ngabo ha ya dore lo senala. Nabi go tati yama tambi lo, kong yate tata bawari nama le shire lo senala, a miyaji pisi ya jau mishi wula shire. Ada di wuda dabri go pisi jene suen lebe, kota dama tada tila saga pienya, tuda pienya dari shi wula.
ชีวิตอันนี้ก็เปลี่ยนไปแล้วสมัยเราได้ไปปุ๊บไปแล้วตัวบัวอะไรตัวก็แต่ขนาดเลี้ยงเนี่ยตัวอันนี้เราไม่ต้องเชื่อเสียมาสู้ท่านนับอยู่เลยสาขาท่านนับอยู่เลยใช่ไหมท่านนับกองหมู่เปลี่ยนไปแล้วอันมาอย่างไรจะเราไปได้ยาวตัวภาวนาคุดูได้ยาวตัวสาขาโน้ตดีภาวนาเย็นเนี่ยตัวอันนี้เราได้เสียแล้วเราก็ยืนยันเอากุศลการโน้ตดี ตัวเล็กๆจู่ๆคนเดียวก็มีชีวิตที่ดีนะชีวิตที่ดีอามายาเดอามายาได้เจอเนี่ยไม่เป็นอมินเดเดเนียเซียมอยู่เลยอะคุณเป็นอยู่ชีวิตว่าชาวมิวโอ้ยสิเลยว่าก็มีเดเนียมาท่านไหนบุมันกันเนี่ยอามายาบุอยู่ชีวิตอามายาบุรีดีพิเศษบุการอยู่เลยบุมาตาทายอ่ะนะเดี๋ยวเราดูดีๆเราบาลังเราอาณาปานาตดีเลยฮะอาณาปานาส่วนเดชทดเด แต่ดีสุดนะอเมย่าที่วันเดชทดเดลิวอเมย่านี่ละวันเดชทดเดลิวอเมย่านี่ละที่วันเดชทดเดลิวอเมย่านี่ละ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 วันเดชทดเดลิ
ตะจองอานาปานะควรจะถั่วเตยะอ่อมาเนาะถ้าว่าอมตติยะปิรณีจินติอนุลีเนี่ยเนี่ยเอาเสร็จด้วยอโจเสร็จดิชื่อเลยสรุปว่าชงจีเส้นเนี่ยเก่งกว่าหลุเตซุมะกะป่นเนาะกูยะเลยอสุสุโดพะยาศิลโหอานาปานะกรรมฐานกูชี้แจงปิรณ์ตะเป็นนุฏฐานญาณกูยะเรามูยะราเว้ยดิถ้ากูงงเปล่าไล่ตาอานาปานะกรรมฐานเนี่ยอโจจีเสร็จรู้ก็เหมือนสว่าพะยาเนาะฮ้อดาราดิกูสุสีปิรณ์มัดตันเด่นดาอานาปานะตันยุบสรุปว่าชื่อ มีมีเย็นยะสิเลยโหตัตตาเย็นเลยส่วนอานาปานะตรีเลยเนี่ยเนี่ยแล้วกูเลยเอเจียนเย็นเลยสิเลยเอเจียนเย็นเลยอตุยเลยยะนี่เสร็จดาวเลยไม่คันญินมูญินญินชันๆนี่เลยเย็นเลยส่วนอานาปานะตรีเลยเนี่ยเนี่ยเอาล่ะกามกุญอายุเนี่ยปอมมาสิที่ยောက်ๆตัวรู้กูๆๆบ่วนไม่จําผิดอะไรส่วนเลยเว้ยไอ้กามกุญอายุเนี่ยปอมมาสิไอ้อย่างเนออ๋อเลยอานาปานะตรีเนี่ยเนี่ยมีรู้ดีรู้เลยฮอดล่ะสิ ถ้าอุเชนคองเนี่ยมาปอราลีก็เปล่าๆเอาเตชายีฮ้อมั้ยสุยတော့မှတ်ထားတာမရှိတော့အစီအစဉ်တွေကြမပြောနိုင်ဘူးဖြစ်နေတယ်။ဒါပြောရင်ကအာနာပါနတတိတွေအလုံးတရားမှာအကျိုးကျေးဇူးများပြားတယ်။အခုဒီမှာတော့မြတ်စွာဘုရားကလည်းမျိုးဟောတော့ခေါနဲ့မျိုးဟောတယ်။ဧကန္တနိဗ္ဗိဒါယဝိရာဂါယနိရောဓါယဥပါတမာယအဘိညာယသံဘောဓါယနိဗ္ဗာနာယနဝတ္တတိခေါနဲ့မျိုးနော် อนาปานสติปีတော့ပါလာမလို့ဗျမရဏတတိမရဏဆိုတာဘဝတစ်ခုရဲ့အပြီးဆုံးသေခြင်းသဘောမပျက်စီးသွားတဲ့သဘောပျက်စီးတယ်ဆိုတာကနှစ်မျိုးပေါ့အကြံဉာဏ်နှစ်မျိုးမှတ်ရဒီနေ့မှာဦးဇင်းတို့အလုံးပြောခြင်းတဲ့စကားလေးတစ်ခုနော်ဘဝဆိုတာဘယ်လိုသဘောရှိလဲဘဝရဲ့အကြောင်းတခါတလေလူတွေဟာစဉ်းစားမိကြတယ် ကိုနားလေတယ်လို့ကိုသဘောပေါက်တယ်လို့ကိုစဉ်းစားမိတယ်လို့အမျိုးမျိုးပြောရတာဆိုရတာလည်းရှိတယ်။တဘောဆိုတာဘယ်လိုသဘောရှိတယ်လို့မေးရင်ဘောဆိုတာပျက်စီးခြင်းနဲ့ပျက်စီးခြင်းစီကိုသွားနေတဲ့သဘောရှိတယ်လို့ရေရေကြီးပြောနိုင်မလို့လေ။ပျက်စီးခြင်းနဲ့ပျက်စီးခြင်းစီကိုသွားနေတာ။ပျက်စီးခြင်းနဲ့ဆိုတာအချိန်တိုင်းပြီးဆုံးလိုက်နေတဲ့အနေအထားသဘောကိုကြည့်ညောင်းတယ်။ ပျက်စီးခြင်းစီတို့ဆိုတာကတဘောရဲ့အပြည့်ဆုံးမရဏသဘောကိုကြည်ညောင်းတယ်။စကလုံးအုံလုံးကိုမတူဘူးနော်။အနေစာရဲ့မရဏရဲ့အနေစာဆိုတာအချိန်တိုင်းပြီးဆုံးလိုက်လာ။ပါပဲဖြစ်ဖြစ်ပြီးသွားတာပဲ။ကောင်းကောင်းဆိုးဆိုးစီတိုင်းကြာကြာမကြာကြာဖြစ်တဲ့တဲ့မဖြစ်တဲ့တဲ့ဖြစ်လာပြီဆိုရင်တော့ပြီးသွားတာပဲ။မပြီးအောင်ဘယ်သူမှထိမထားနိုင်ဘူးသိမထားနိုင်ဘူး။ရက်မထားနိုင်ဘူးတက်မထားနိုင်
ไม่ใช่ไม่อยากอยู่ไม่ใช่เอาไม่รู้ไหนว่าสู้ไม่ยากไม่ไปไม่ไหนเอาละแล้วเชนเนี่ยมันอยากจะเลิกเสพเชื่อโบราณเลยแต่ว่าวันเดียร์เลยพี่เอาเลยพี่เอาเกิดอะไรมือเดียวพารู้เขาเนาะเนซ่าแล้วพี่เอาเลยพี่เอาเลยลายเนี่ยเว่ดีเนียท่ากูแต่การเราเห็นเราคู่ยังไม่ยากเอาคู่ดีเนียท่าเยอะ
Tidak ni malu sahaja. Tidak mau tu lewe pipa mau. Elu mio ni sampai ni lewe. Jadi ni jen lewe. Jadi udah. Jadi jen jadi udah. Apa jadi jen jadi udah. Otak lah dia kau nak jadi mu. Mereka dah tahu kan. Ni sahaja boleh kopi lo. Cakap siapa kau. Kulo lo zaman dia macam ni dia. Ni sahaja jadi mu. Makni kan mereka lo tuh kau ay. Adi mereka kan dulu dia tak macam. Also bongsan dulu ni dia sesep sini lah. Tapi jang ni dia lo macam ni. Lagu orang jauh ni dia suni dia dulu ni le si le. Kau Taiwan ni le si le. Aku ngalai jangan si ni le lo teni. Hebat. Tapi biro ame piang. Tuk jang le muiya. Jadi นักกบยาชาณามุมาชีวุลุบมาอาเพียงเทียนเลยบ่แต่เมื่อเสียจุนเนี่ยนักกุฎูบุลาวชีตัวไปชนเอาอย่างเลวร้ายเต็มเลยเดียวชุ่มมาดาวมามีรอเฮ้เนี่ยละเอร่าก็จะชัวแต่อันเดอบโจจะรับชีวุล่ะเชียนะปั๊บจะตัวเชียนจะเอาเลยหรอนักชีเนี่ยจะเอาเลยหรอเอร่าเอาละอะคุบโยเม่จะเอาเลยมุมาดานาละตัวยันที่ไกลลูไรเลยเบลเลยจับ ตรีบยองเลมุยยาคู่กุศลเดียมาได้เวชีเดียมมาเนี่ยลุทินาเรกงลุปียาเมฮัลโหลมาละแล้วกูอยากได้ไหมกงลุส่งเงียบไหมเราเยี่ยจีว่าเลยอาจีบ่าวไปบ่าวไปเบี้ยวเบี้ยวปีตัวไหมฮัลโหลมาดีใจต้องมีใจต้องอนาคตกูเชื่อใจไหมลุงจีจีเรกยองเลยหรือตัวเย็บยองเลมุวานนั่นเดียวกัน ที่เช่นเช่นยี่เจ็ดชูบ้านเสียขนาดยี่ที่เช่นเราจะตัดแล้วว่าอะไรดิแต่ถ้าเราอยู่เพียงเลยตัวบีชูแล้วเนี่ยตัวว่าวิจารณ์กันนะลงกูพ่อพ่อเปลี่ยนเปลี่ยนพ่อเปลี่ยนเปลี่ยนเปลี่ยนสิ่งละที่เช่นเสียมีเช่นเสียมาก่อนเส้นละเช่นเสียจังมาก่อนเลยในทางนี้กูเจ้าตัวเราตัวเปลี่ยนเลยตัวแต่พอจะบอกเปลี่ยนมาแล้วนะตัวยี่สิบเช่นสิ่งตัวชูแล้วเราเปลี่ยน แต่บอกว่าสุดาเป็นตัวที่เลี้ยงลูกไม่ยังการเลี้ยงไม่สิ่งนั้นเนาะเจ้าสิ่งนี้เจ้าสิ่งที่กูตัวนี้ละฉันน่ากูไม่ใช่ว่าผู้ชมอ่ะแต่จริงๆแล้วไม่ใช่กูไม่น่าผู้ชมอ่ะหรอกชาวบ้านมาเลยเปล่าที่ตัวกูไม่ใช่ไม่เลี้ยงสุดาเลี้ยงไม่เลี้ยงไม่ดูนี้กูไม่ดูนี้เราไม่ใช่ยังไม่เลี้ยงสุดาเลยไหมไม่ดูนี้เราอัตมีดีกว่าไม่เอฟเอเอยังยังตัวอะไรเลี้ยงสิ แต่จากวันนี้เราไปแต่บ่ตรงอันนี้มันน่าจะบ่สุดอะไรอ่ะเส้นทางที่เช่นอาเช่นผมว่าอย่าแต่บ่เอามาบ่มีอะไรเนี่ยตีไหนแต่จากตัวเส้นทางที่เอกันนั้นได้ยินได้ยังตีเจ้าบ่เวชเชียงกูยิงวิจิตรเลยเอ้ยอะไรก็ตามมันยังได้ดาวน่าเลยไหนแต่ก็ตีเช่นตัวเดียวสุดอะไรก็ผมว่าอย่าจ้องกูมันกันนั้นตีบ่มีบ่เอ็ดเลยเอ็งลองจีเช่นเสียก่อนเลยเรียนบ่จะบ่ ตัวเราพ้นจีเลยเพราะสุดาบาลเลยสุดาตัวเราเป่าไหนเนี่ยแต่ยังเด็กเรามาดูยินดีมาดูนัดดีเตี้ยงบุฟ้ามาอันมาอย่างไรสุดาดีฮะลองจำบูจีเหรอดูดีกว่าว่าอย่างผมมาลองจำบูทาบีโรลองส่วนลังมูเรนเนี่ยถ้ามาเข้าในสิ่งที่ชิดใจฮะอารมณ์ส่วนลังนี่ร่างสุดว่าเขาเนี่ยดูเทนิดะว่าดูข้าวมันมีว่าดูข้าวชิดเดียสุดาเตี้ยงเดียก็ ใครมาจงตัดตีเลยว่ามาก้องมือสุดเลยอะไรตีเช่นตัวเดียวที่ชี้เนี่ยนะก็กลงลงเราส่งตัดตีเลยว่าพี่เป็นบีดออกมาเลยเขาจะบอกละถ้าเป็นเมย์ที่เราอยู่เช่นเนี่ยที่เราตีเลยมีเลยเนี่ยถ้าทุกคนไปแต่การมาดูเงินดูเหรอมาตีพัลลุมาตีได้ตรงสุดเลยอุจจาระจีอ่ะมันไม่เอา อารมณ์ดังบูชีเด็ดตีกันเลยเรียกสัตย์ตีนะแต่ยับชีพีนอตีดาวตันนี้จังไปยามาลุกเลยเรียกสัตย์ตีนะอันนี้อันเดียอารมณ์ดังบูชีวะว่าลมดังบูชีอย่างสุดอารมณ์มันลมดังบูชีแต่เมื่อขึ้นได้ก็อันนี้อันเดียวพัลลุทาร์เมียทาร์เอพชาวทาร์เลยแต่ช่วงเจ็ดตีเมื่อเรามีชีวุลดังดูเรื่องดูชีเลยพอเราอันมันเดียนเนี่ยวุ้ยนี่เลยสุดละเอาละแต่ยังไม่ได้ฟังตัวนู้นเดี๋ยวเดียวอันมาอย่างเจนตี อารมณ์เต็มบูชีเดียวจูจีดูคนนี้มีกูเชื่อทั้งสิ้นเลยอะไรพยายามตามนะเอ้าวิเนียที่เราเป็นตั้งไหนเนี่ยเอ้าธรรมะตัวเราคำเดียวเบลีบุ่งกูไม่จะไม่ยอมอย่างผู้สอนนั่นเองเราธรรมะยังดีไปละอะไรได้เราสู้อะไรอันนี้ถ้ากูยอมมาตัวอ่อนผู้สอนนะธรรมะถูกสอนที่
ดิโลอยู่ซาမျိုးမှန်ကန်တဲ့อยู่ซาမျိုးဥယျာဉ်တို့ဘုရားဝါဒကုမာပဲရှိအောင်နောက်သေဝါဒနေသားကနေထုတ်ဆောင်ကဲတင်အောင်ဘုဇူကိုမြတ်စွာဘုရားကဲတင်မဲ့လူတို့ပြောတာဓမ္မကိုပြောထားတာနော်ငါတင်လို့ကဲတင်မဲ့လူဘုရားပြောသလားဘုဇူကကဲတင်ပါဓမ္မကဲတင်အမှန်တိတယ်ညာကအဲ့ဒီတတ်တော်ဟာကိုအောင်းသွားစေပါဟုတ်တယ်မဟုတ်လားအဲ့ဒါလေးရှားဖို့အတွက်ကိုဘာလို့နေကြရတော့ကျိုးစားနေကြလားဦးဇင်း
เนาะดูเนี่ยတော့အများကြီးပဲဒီနိုင်ငံဟိုနိုင်ငံတကယ်ကိုပဲအများကြီးပါပဲဒါပေမဲ့ဒီလိုလေးမှန်မှန်ကန်ကန်ဒီကွင်းရတယ်တိအောင်လုတ်ခွင့်ရတယ်ဆိုတော့လူအကြီးတော်ကအလုံးလုံးမှာနေပါတယ်ကိုမနေ့ကမေးကြည့်တယ်ဒီနိုင်ငံမှာအဘမှာကြီးကလာပြီးတော့အလုံးလုံးနေတဲ့လူတွေဘယ်လောက်ရှိအောင်ဆိုနှစ်သိန်းနဲ့သုံးသိန်းကြာရှိတယ်လို့ပြောတာအခုဒီထဲမှာဘယ်လောက်ရှိလဲနေရာနဲ့သုံးရာကြာလားအစို
ตีตัมโมชิบงนี่ก็ชินาจิติเจนโอเนี่ยดาวเปียวอ่ะหุล่ะแล้วตรีมันมีอยู่4ตัวแล้วชินมีอยู่4ตัวหุล่ะชินมีอยู่4ตัวเนาะอานาปานสติมรณสติสรวะ6မျိုးเนี่ยชินမျိုးหุล่ะเนาะอนุโลมโจเสียก็มีตรีชินမျိုးก็บาเลยกายกตาตรีเราเลยเนเนอเจียวเปียวเนี่ย เอาสงตรีก็อุปาทมาตรีเนี่ยตัวนิพพานก็อมัยอ่ะไอ้ตรีจองเนี่ยเนเน่တော့ပြောပါเนเน่นี่อเจตตวงပြောနေတာကအဲ့ဒီကာယကတ္တာတတိဆိုတာလေးကိုပြောနေတာเนาะကာယကတ္တာတတိဆိုတာကကိုယ့်ရဲ့ရုပ်ပိုင်းဆိုင်ရာအစုအဝေးဒီရုပ်ခန္ဓာကြီးရဲ့အပေါ်မှာတတိရှိနေတာเนาะကာယကတ္တာတတိဆိုတော့ကအာနာပါနတတိဒီကာယကတ္တာတတိထဲမှာအကျုံးဝင်တယ်ဒါမဲ့သူ့ကိုဘာလို့မျက်စောပြတိတ်နတ် ตรีเลดမျိုးအနေနဲ့ဟောရအောင်ဆိုတော့သူကလည်းအလွန်အရေးပါလို့သူ့ကိုအာနာပါနတရီခွတ်ထွက်သွားတာဒါပေမဲ့သူဒီကာယကတ္တာတရီအုပ်စုထဲမှာအကျုံးဝင်တယ်ကိုကာယရဲ့အစိတ်အပိုင်းတစ်ခုဖြစ်လို့မဟုတ်အာနာပါနတရီဒီကာယကတ္တာတရီထဲမှာအကျုံးဝင်တယ်ကာယကတ္တာတရီကပို့ပြီးတော့နေပယ်ခြင်းပြန်တယ်အဲ့ဒီနေပယ်ခြင်းပြန်တဲ့ကာယကတ္တာတရီအကြောင်းကိုဦးဇင်းတို့နည်းနည်းပြောကြည့်မယ်နော်မြင့်မှန်လေးကြ
ตีอ่ะละคําอ๋อเมษวะพะยาก็ดีกายกตตรีโหตะเกกูก้องๆมอมๆฮ้อท่าล่ะเว้ยเปล่าได้ตะเกยอโจชิเดี๋ยวเอ้อโหลชี้มวนสกาပြောနေတယ်ချိန်မှာเมษวะพะยายောက်လာပြီးတော့ခုချိန်မှာပြောနေတယ်စကားကဘာစကားတွေတော့ဆိုတော့ဒီလိုဒီเจ้าပဲဆိုတော့เมษวะพะยาအဲ့ဒီမှာกายกตตรีရဲ့အဓိပ္ပာယ်ကိုအကျေဖွင့်ပြီးတော့ဟောပြတာဦးဇင်းတို့ဟောထားတာလည်းရှိပါတယ်အဲ့ဒီမှာกายกตตรีရဲ့အဓိပ္ပာယ်ကို กายกตตรีอมโยสาฤทธิ์อันนี้อาจารย์ยี่ห้อได้นัมเบอร์ติเบกะสารุสรอานาปานะตริยะสารวันเดทุเตยะปုံมาตริทาจินดิกายกตตรีตะမျိုးဖြစ်တယ်နောက်နံပါတ်2ตวายะฉายเลี้ยงอิริยาบุจีเลบาบลูอเนทามิวลีเนี่ยเวဖြစ်နေဖြစ်နေไอ้อิริยาบุเตยะปုံมาตริทาอ่ะถ้ากายกตตรีตะမျိုးဖြစ်တယ် ท้ายเนี่ยท้ายนี่เนี่ยหลุติနေတယ်အတိရှိနေတယ်တတိရှိနေတယ်ထိုင်နေတဲ့အနေထားပုံမှာတတိရှိနေတယ်လွယ်တယ်မထင်တဲ့เนาะလူဝါသာထိုင်နေတာစိတ်နဲ့ကိုယ်နဲ့ကတ္တာမဟုတ်ဟုတ်တယ်မဟုတ်လားသွားနေတယ်ဆိုရင်သွားနေတဲ့အနေထားပုံမှာတတိရှိနေရမယ်ရက်နေရက်နေတဲ့အနေထားပုံမှာတတိရှိနေတယ်သိနေတယ်ဘယ်လိုကြီးတုံးဒါကြီးอ่ะသိနေတယ်သိနေမှာပြောနိုင်တာเนาะရက်နေတဲ့အချိန်မှာဘယ်လိုကြီးဖြစ်တော့ ဘဝဝေကခြေတော်တဲ့နှောင်းမှာဖြစ်တာဆိုတော့ဒီခြေတော်နှောင်းကခဏနေမှာဖြစ်လာတယ်ပူးထူးလေးပြီးတော့အရန်ကိုခံစားချက်ကပြင်းထန်တယ်အောင်သူဒီမှာအများကြီးလာစုနေအောင်အဲ့လိုမျိုးဦးဇင်းတို့ပေးသက်ပေါင်းဆိုတော့ခန္ဓာကိုယ်ဒီဣရိယာပုကြီးလေးပါအနေထားတွေကိုတတိထားပြီးတော့နေတာကိုကာယကတ္တသတိလို့ပြောရတယ်နောက်နံပါတ်3ကာယကတ္တသတိကဘာပြောလို့ဆိုတော့မာသရိပနာတုတ်တန်ထဲမှာတော့သူ့ကိုတံပြင်ညာပပလို့ဒီလိ
ပါပဲလုံလုံတိလျက်နဲ့လောက်ရမယ်ပါပဲပြုတ်ပြုတ်တိလျက်နဲ့ပြုတ်ရမယ်အဲ့ဒီပြုတ်တော့ရှင်းတဲ့တဲ့နောက်ဆုံးတဲ့ငုံနဲ့မော့တယ်တဲ့တဲ့ကြည့်တဲ့သံကြည့်တယ်ကိုယ်ရဲ့ဆန့်တယ်နော်ဝိဇ္ဇာတွေကိုဝယ်မယ်စားတော့တွေစားမယ်တောင်းမယ်ကြီးကြီးချင်းငယ်ဆွမ်းမယ်
ไอ้เนี่ยโนเมสกาบโยเมติติเนเมฮะที่อดีตมุยาลีดิธรรมะรู้จินุยะบัวมาจีเนเนี่ยชื่อมันเรียกว่าอะไรพี่เนี่ยเอ้ออะไรกูตามสานะการีฮอดีบีเลียนเนี่ยพิวามีเลยอดีตตามสานะการีฮอดีเยทารายเนี่ยมาเป็นไงเอ้อเลยบีเลียนเนี่ยพิวามีเลยแต่ว่าอดีตเชื่อมันเชื่อมันเชื่อมันมาชกตัวเนี่ยเนาะทารายเชื่อมันอะไรไม่ใช่ บาลูพิวพิวอ่ะดีเลยเนี่ยพิวอ่ะไม่เลยบาลูลูกดีเสียไม่เอริหายะก็มาดีเสียไม่ความเชื่อในเดลีบาลูในเดลีสุดาตีอ่ะไม่บาลูตีอ่ะมองโซเอริลูในเดลีอาจารย์ในเอราดีกูตีอ่ะไม่ตัวบอกแล้วเนี่ยที่เขาบอกว่าดูยินดูดีกันที่เขาดีตัวรับแค่เด็กไม่ตีอ่ะเลยโน้มว่าไม่ตีอุดิได้ยินเนี่ยตีอ่ะลูกบีสุดาเลยเป็นไรมือดีกันที่เขาดีป้าลายอ่ะ ที่เอาลูกบีสุดอาศัยบีโร่ชาวลาวเป็นใครล่ะงาเรียบ้าล่ะอะไรมาเข้าล่ะชินีเดียตบ่าวเดียวอยู่ยูริมยาสวาเฟียตีลูกเดียวล่ะกูตีจินลูริตีจิตาริชีเดียชูลูริยาอะไรบ้าอะไรอุญญาบลูตรงไหนเนาะเป็นไรมูริบ้าเลยลูกเจ้าแม่งเป็นไรมูไม่เชี่ยวตุบชินีเดียดังเลยยูริตีอ่ะโจ้ใจอ่ะบ้าตบ่าวเดียวอย่างจังหวะน่าเลยเห็นอ่ะเดียตัวเดียวสุดเลยกูกูว่าเขาเดมอลล่ะแล้วดิมันเป็นยังไงเสียงอ่ะ ที่เดิมว่าวัดนิมิโยกตัวอามังกันที่จริงเนี่ยตัวเองเป็นไรมุเทลุไม่เอาเลยเขาเดมอลล่ะแต่ยังตัวกูอามังกันที่บอกว่าตัวบลูเวสินาเซนาท่าท่าไอ้ที่ตัวเองเป็นไรมุปาลุไม่เชื่อแล้วอามันเดียอัดด้วยที่เชื่อในเรื่องใดเชื่อในเรื่องกูอามันได้ตีบลูเองกูบอกว่าพี่เนี่ยแล้วตามสานะการีฮอดีดีเลยเนี่ยพี่ว่าไหมอะไรก็ยังกระดับดีเลยมาจะงวยเนี่ย ต้องมีชีวิตเนาะเราเลี้ยงมันยังว่าบาปเยอะลงสุดหรอเป็นที่กูลามันเป็นที่การาปาวาลูตรีวินาทุกเทมาลูตรงเนี่ยสามีมุ่งเน้นชีวิตเลยที่ตัวอาจีสั้นชีวิตต้องเดินนักกุฏาได้บ่มาสินาสินยานาตรีท่าละแต่การมาดูอินุเยติยุบขันายิโกน้องต้องเดินนิมยุโตกุฏาได้สูงเว้นเนี่ยบาลูท่าดูที่สาวท่าอายุวัยในบ่ท่าบีโร่น้องโจรีเนี่ยพ่อเชียบีโร่ ตาดูเนี่ยเล่นเกมดีรู้ยี่วันเนี่ยอบดีรู้ที่สาวท่าเอาละอุ้งวงอยู่ยี่เดียมาบาชีรู้เอาหน้าดีชีเมว์เนาะเล่นอยู่ยี่เนี่ยเช่นละยังเอาไม่มาบาชีเมว์รู้ส่งเนี่ยนั่นลูกเมียนั่นลูกเล่นเช่นตันยี่ตัวเป็นมันเนี่ยรู้เรื่องน่ารู้เมียเอาตัวรู้เรื่องนี้รู้เช่นเนี่ยเราเด็กเราไม่รู้เรื่องว่ากูเช่นเนี่ยงาเช่นเนี่ยรู้เช่นเนี่ย เชียงวันชาติเราจะได้ยินใช่ไหมเอาเสียงลากันแต่ยินใช่ไหมภาษาเองใช่ไหมตัวนั้นเสียงอะไรอุดยินใช่ไหมพี่เอ็มอุมาโกซาตาวทาร์เรอซาฮาระอดีตฮาวเนี่ยเทเดมาใช่ไหมก็ได้ไว้ใช่ไหมเด็กแต่เราไม่ชอบแบบว่าเราใครนะแต่มาการเสนาเสียงใครนะแต่การยังกระดาษดีเดมาจงเวเนี่ยเวโนอามาจิมาเสียยิ่งอุทิอังชนะกูรอส่งตัวชาวไปลอนโตเรกูรออังยิ่ง ที่กูทำได้เนี่ยพัฒนาไปเรื่อยๆมีอายุครบจบมีเนาะที่เรามาเสียวันนี้เลยพามาดูเทวายุติมานิมาวังเวสเสียวมาลีเดียวชีเลยนี่นู้เสียวันนี้มาเดียไม่ใช่เนาะจะเนื้อลุยยาเดียจังที่มีชีวิตดูที่เขาเลือกเส้นงานเจ้ามีเนาะแล้วที่เขาหน้ากูยี่จังตัวมีอายุคนยังสิบชาปีเราดีใจจะทำชีวิตละเชียร์เนาะส่วนเรื่องมุ่งบ้านเดียเนื้อบุษเลยชีวิตจะกลิ่นชีเมชุยเนี่ยตัวเดียวตีบุตรมีอายุล้านล้านเชียร์ ถ้าเราอุจจาระไม่ยังเจอเราเราชีวิตจะดีกันเลยดูเลี้ยงเราถ้าว่าเราแต่เมื่อสวัสดิ์ที่ยกกายเย่ที่สาวท้าบุอันนี้ท้าอัมมาแล้วดาวเด็กเราไม่รู้ดีหรือว่าน้าเลยท้าเลยตัวโตอัมมาไม่เอาน้าเราไม่เลวมือหูน้าเราเลยเราไปเที่ยวมาแต่เดี๋ยวดูเรื่องนั่นลงนี้ลงนี้ได้ชีเรารู้ได้น้าเลยเลยแต่ไม่ตรีไม่เอา น้ำเลยดูยิ่งเป็นอะไรเนาะใช่ไหมเนาะตรียาเนี่ยจีเนี่ยตรีมียาเนี่ยจีเนี่ยสิ่งนี้ท่าจีอย่างกว่าชาในเดือนสุดาหูตียาตรียาเนี่ยตัวสวยแล้วเนาะเนี่ยอะไรดิเดียสุดาคุณอาตมาพิโยกันเนาะวิราคายาสวยแม่บุเก็บบ้านสียาเก็บบ้านทั่วกูพิโยกันเอราตุลาวันเดียร์ลูกพิโยกันแล้วก็กูสนใจรู้ไม่ยาวละถ้าลูกจีเนี่ยถ้าลูกจีรู้ที่ลูกจูทั่วมาทั่วกูได้ไม่ตีไหนหมดละตีไหน
ဝိမာန်တို့ဖုံးချက်တို့မရဘူးလားညာလေနော်အဲ့တော့မြတ်စွာဘုရားကအဲ့ဒီကိုဋ္ဌတာတွေကိုစဉ်းစားဆင်ခြင်တဲ့နေမှာဘယ်လိုတောင်းဟောတာလဲဆိုတော့အဝမ်းတစ်ဖက်ရှိတဲ့အေကြီးတစ်လုံးနဲ့ဟိုးတဲ့စံလေးတစ်ပါးလေးပြောင်းနေနှံ့နေပဲတွေထည့်ပြီးတော့အောက်ကလည်းစုစည်းအပေါ်ကလည်းစုစည်းထားလိုက်အဲ့ဒါကိုမျက်စိအမြင်ရှိတဲ့လူကလည်းနဲ့ဖြည့်ပြီးတော့တဲ့တဲ့ဝင်လိုက်ပြီးတော့ကြည့
ตุละเวอเมยดันวนถั่วนี่มาอศีจีแล้วหอดหมดล่ะอดิขณะยะตบาวะเตียหอดเตียติเลยสุดาขณะยะจังหมดมันกังกะติล่ะหอดเตียติเลยลูกขอหมดล่ะนี่ถ้ายกบ้านใส่อ่ะติบ่หลุเลยถ้ากูติจีนอาภิเษก 4 ชื่อตัวน้องอากูเหมี่ยวกายะกะดาตรีบาเปียวลงซะတော့ดาตุมะนะตีกาละปะวะนะบุรีอาโกดีโซวาโยตะจีเดบาเนี่ยตีสอดทาได้อณีทากูมะมังกังกาสร้างสิ้นเนี่ยล่ะเปิ้มมาชื่อเนี่ยมีแต่ตะโบชื่อเนี่ยอย่าเลยเนี่ยดีคณะกูเนี่ยมีแต่ตะโบชื่อเนี่ยอย่าเนี่ยอตุรุเว้เนี่ยพะยาไอ้ไตหอดเปิ้มมากะตะคูโกสร้างจีมาโจ้ได้ตะโบนุญเนี่ยตะโบชื่อดีมาแลสร้างจีมาโจ้ได้ตะโบนุญเนี่ยตะโบชื่อดิปฏิเตชินมาแล้วดอตุรุเว้เนี่
ตัวเนี่ยเนี่ยจีเนี่ยมาซิซินนี่เนี่ยจีตะโบนี่เนี่ยจีตะโบตุตุเวเฮ้เนี่ยเอาล่ะยังไม่มาซิเนี่ยอปูเดนเนี่ยดิคณะกูเลยมาซิเนี่ยอปูเดอตุตุเวเลยเข้าอ่ะเนาะไอ้ตะบองตัวกลางโดถ้าตะบาวะกูสิ้นหน้าทีเนี่ยเนี่ยมาตัวอ่ะคุณน่ะตรงอ่ะกูถ่าตาเลยโดปงตระหนะไม่ใช่ตะโบปิ๊ดเนี่ยเนี่ยตัวตะโบเนี่ยสิ้นเนี่ยเวตีโลยาปูเราแล้วเนี่ยกันจะโลยามะล่ะ เนี่ยอู้มาเลยเปาะเลยสรแล้วเนี่ยกันจะโลยามะล่ะเนี่ยอู้สิ้นเนี่ยไม่ตีอ่ะตัวบ่อยล่ะคุณน่ะตรงอ่ะกูถ่าตาดิก็ปูชิ้นเลยดิแท้ดิเนี่ยตะโบขอได้เนี่ยมาเมษอพญาดิคณะกูมาปฐวีฎะลงเกเนี่ยกูถ่าตา 20 ဆိုလိုက်ကြတော့ဘယ်တဲ့ထဲအာဘောတဲ့လုံခဲ့တဲ့ကုထာတာအဖတ်တဘောအရှိတဘောเนาะအမှွေတဘောစွန့်အင်တဘောအစုံရှိဦးလားဒီခန္ဓာကိုယ်ကြီးမှာအကုန်လုံးရှိမှသူကစက်တလုံးလေပတ်တလို့ဆက်ပြီးတော့လေပတ်နိုင်တာဟုတ်လားအဲ့ဒီဓာတ်တဘာဝတွေကိုမြင်အောင်ကြည့်ရတယ်ဒါကာယကတာတိဥပမာမြတ်စွာဘုရားဘယ်လိုဟောလဲဆိုတော့နွားတက်ပြီးတော့အမေသားရောက်တဲ့လူတယောက်နွားတကောင်တက်အရေးကွန်းဆုပ် ตาเดชะอายุเดชะกลีตาเดชะทุบเอาล่ะทุบไปแล้วไอ้อตาฤาโกฌีอยู่ตัวไปแล้วฉิมาปุ๊บไปแล้วฉะไปแล้วยาวเนี่ยเมราบุญนี้บ่ไอ้หลูเยสิทธิ์แท้มาอเมธาฤาโดยอมัตติญญาไปสิเด้ดาญีโกฉิไปแล้วนวาฤาโดยอมัตติญญาไม่สิว่าอูเด้เอาล่ะตบบอกล่ะเนี่ยดิขันธ์นาโกโกฎัตตบาวะเนี่ยฉิได้ตัวมาดาฎัตตบาวะฤาเนาะซ้อนเอ็นฤาสุถาตบาวะเตยฤาสุถาปกโกตัตตวะโซเดอเมียนเปี่ยว เนาะตบอเตยฤาแท้ฤาโซเดอเมียนโกยอกจิเนี่ยยะเมอตาบาลุขอรกายากตาตติเนเน่เนาะตูเลยเวเราถ้า6မျိုးလောက်ပြောဦးမယ်နောက်ถ้า6မျိုးก็တော့ตบองเนี่ยปิ่บပြီးတော့ပြောပါမယ်นวติวิธิกายปะวะလို့มหาตรีวินาตုတ်တန်เนี่ยมาတော့ခေါင်းစဉ်တက်တင်းໃຫຍ່มาပေါက်လဲပေါက်ပြန်ဖြစ်နေတဲ့အလောင်းကောင်းနေနေကိုယ့်ရဲ့ခန္ဓာကိုယ်ကြီးကိုနှိုင်းရှင်ပြီးတော့ဆင်ញံခိုင်းတာ ခုနကတော့ငါပြောခဲ့တာတွေကမသေးခင်မှာဖြစ်ပေါ်နေတဲ့ရုပ်တဘာဝတွေရဲ့သဘောဒါကိုစဉ်းစားဆင်ခြင်တာပရိသတ်အခုကပျက်စီးပြီးတဲ့နောက်မှာဒါကြီးတော့ရှောက်ပြောက်သွားတာမဟုတ်ဟုတ်လားလက်တွေဒီမှာတွေကတော့သေးတယ်ဆိုတော့ကြောက်သွားတယ်ခန္ဓာကိုယ်ကနူးညံ့တာကတမျိုးပါစကဝါမိကထက်တာတမျိုးစားတဲ့အစာကနူးညံ့တာကတမျိုးဒါကြောင့်သူတို့ကဥဒ္ဒရာယုတ်ကလမကြံရဲအဲ့ဒီကြံနေရတဲ့အနေအထားကိုကြည့်
ตะอี้ยะอะหลุผิดตัวมาผิดตัวไอ้อะยี่หาธรรมยูยะเนี่ยลาล่ะหลุโลมว่าสัสสะนี่ได้อเนทาโกสินะอะจะทาอีดันตะทาอีดันตะทาอีดันยะทาตะทาอีดันยะทาอีดันแล้วดาอี้ยะอะหลุผิดตัวมาอะยี่หาธรรมยูอะผิดละล่ะ
ลูกดีเนี่ยไม่ตีดีเนี่ยอนิจจังโหไม่ใช่นะดาวะรันยุคเชตัวมาอรันยุคะธรรมยุคะลาบะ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 นะดาว
Eri ane tadi ya gumya swabhyaga, umu ane tadi lo, di kana guji ada eri lo ane tadi ko melonsa nai mulu sena kaya. Iwan damo eri dabo di cilik ne, iwan bawi eri tangkup cilik ne, iwan damo eri dabo si de, iwan nadi lori era ko melonsa nai mulu sena kaya. Karena swabhyaga, ade si ya, kana guji si biro nama selab biro cipu tuh ame ane tadi ko gumyo pai biro hoi. ตุเตยเอาเตยดีเลยสวยจิกระไดเจเลยไม่เจเนี่ยพอดาสิทธิ์ดาริชิธุราริไม่รู้เพเนี่ยตบาวะแต่งที่ตั้งท่าอะไรไม่สวยไม่รู้ดิเพลละมาเลยสิกูเลยเนี่ยกูจีว่าเนาะปรมาวุจงยาวล่ะไปอเส้นตั้งอยู่อ่ะไม่สวยตัวยาวล่ะมาเนาะลิ้นจี้โทษเดินเท่าไรเตยลิ้นจี้เกินดูรู้สาเรอะลุเปียวละเป็นเป็นว่าว่าตัวละก้าเนี่ยเอาชาวเมืองเอาละ พี่ว่าแม่อันอยู่อันนี้อันมิวมิวอีกอย่างนี้ต้องก่อนไหมพี่เอาเบาดีเอาเบาเย็นเลยก็งงเพราะเสียชีวิตเอาเบาเดียวก็งงทั่วแล้วไม่ชุบมีอารมณ์เนี่ยขาดจะรอก็กลัวพี่รอทั่วแล้วที่เดียร์เนี่ยเลยอ่ะพี่เห็นว่าเสียชีวิตมาดูอันมิวมิวโดนไอ้เสียงนี่ตัววารีอ่ะสาจะตกใจที่ได้รับเจตนาที่กลัวจริงจริงสาจะทุ่ยจะใส่จะสาจะตกใจมาแล้วดูมันเชี่ยวกูว่าสองสองชาวท่านในเมืองเชียงยี่เดือดว่าสองชาวท่านในเมืองเชียง ภาษาภาษาอังกฤษที่ว่าเรียนสาจาสีอะไรมาสาอังกฤษสาจาเมื่อเช้าที่ข้างหน้ากูว่าพิชลาเรกูเล่าเด็กกับที่ข้างหน้ากูอยู่เพียงปีเดียวสาจาเนี่ยพอก็รับบัตรตัวมาเยอะสาไม่ได้เกี่ยมากูว่าตุ้มยาโอซาเรกูดีวิชรอตุ้มยาโกซาเรเอ้ยแล้วเนี่ยอุจิโนกงดวงวิสาเรกงดวงวิชรอกลีดาเรกลีดาเรกงดวงบาจังสรอ อาจารย์เนี่ยพูดเสียทาร์เรอยู่สุขผมไม่เพียงผู้เจียนเนี่ยเราไม่สอบเพียงว่าอาจารย์อดีตเพียงเล่นเจียนยืนนี่เราอาจารย์เพียงพูดเสียทาร์เรอโอ้ไม่เพียงเราอยู่สุขคู่หอยสบิโรอาจารย์กงดวงวีดุยจารีเรียเราไปเจียนเนี่ยอาจารย์เนี่ยพูดเสียทาร์เรอยู่สุขยศเดียร์มีอย่างจีโน่ก็ว่าอย่างนี้ทำมาสบิโรบาปีโรอาจารย์ดุยลงว่าชาวดวงวีทำไมเมื่ออาจารย์เนี่ยเนาะพูดเสียทาร์เรอ สบิโรบาปีเมื่อเราเอริเอโจรีสามเจ้าตัวนี้สามเจ้าตัวเราอยู่ดีอะคุณจะดูดีจะดูเอาชนะเนี่ยยาวเลยอะบุ๋มเพียรตัวนี้มันรู้ติดเนี่ยเราเอาละเอตานี่เราอยากได้อุดรธรรมปัญญาพิเศษเราอยู่ดีกับผู้วิชูเรานอกจากเราจะอะไรขึ้นมาสวยงามมีมงคลเนี่ยชัวร์ตัวและในการที่เรามัวมงคลพิเศษตัวเอริเดียร์ที่เนี่ยสวยงามเขาละเอเราจะเกิดเส้นอะไรขึ้นมาบลูเส้นอะไรมาดู เอวันบ่าวอันนี้แต่ผมได้ไหมเอวันบ่าวอันนี้แต่ผมเชื่อกูเชื่อไหมเอวันนั้นที่โดดีอะไรกูไปจูมาบอลลูนยาวไหนมูที่ได้เส้นอะไรไปเลยอะไรบ้างเขาดูกายกระดาษตีเนาะเจียวโยยเนี่ยสระอะไรบ้างเลยโดยการมาดูยินดูนิลานี่เนี่ยสวัสดีครับอสุนบีบีโรอสี่กิริตากันเนี่ยลุ่มยาวพอดเวมันกันเนี่ยนิลานี่กูอัดทบทวนไปมันเอาละกูใจเด่นนี่เนี่ยอัดทบทวนยาเนี่ย กูใจเด็ดสิกันงานนี้เสียงบีโร่กูดูฮัลโหลยาเลยสิกันนี้ยาอีชีเอาเอาละแต่วันที่ชัวร์มีเมจเจอร์เข้าใจตัวงานนี้มางานนี้มาเอาที่ลูกเบี้ยวยาได้สิกูอัดทุกเดือนนี้มากูเข้าเดือนนั้นไอ้ที่เราเน้นเจ้าหน้าที่ดีกูอัดทุกเดือนนี้มาเอาส่วนเจ้าหน้าที่ดีกูที่เดือนนี้มาเอาผู้รู้เทียนเราอะไรอาชีพเจ้าหน้าที่ไหน อะไรอย่างนี้ก็สวาเรกันอยู่ดาวไทยไหนเนาะเขาเดมอลางานนี้เขาเดชุดเราเนี่ยที่สามสี่เดือนเนาะงานนี้เขาเดตุนี้มาเขาพูดเสียงเนาะอะไรอันยาจีบยังไงเดนไหนเขาละท่าว่าเราเดี๋ยววันนี้เราไปดาวบางตัวบางดวงจู่จู่คนนี้มีโอกาสเช็ดชวนสิไหมตะคุดอดียาตะคุดอดียาส่วนเนี่ยสวาเป็นหอบยาเลยอันนู้นจะดีเสียว่ากายกระดาษดีอากูกูมีเอาเนาะอะไรอย่างนี้ก็จะเนี่ยเจียบโจว่าคุณเอาส่งตัวดีอะไรเดียวอุบาตมาโน้ตจี
อุบาทมานุตรีสุนะนิพพานฌานนั้นปฏิบัติไปแล้วอมัยะนิพพานฌานน่ะอุตรียะเนาะพระอาจารย์นาริยะตรัสว่าอย่างนี้เนี่ยเนาะปรินิพพานสังเกมาอายุอยู่ตัวอาภิเษกเนาะตัมพุทธาภิโรวนสาธรรมปุญญะฤทธิ์นอกสงฆ์นุบาติเตตะขันธปรินิพพานสังวิเรณออกมาทุกขะกะติญชุญญ์วนสาธรรมปุญญะฤทธิ์ที่นิพพานน่ะจั่นเนี่ยปฏิบัติไปแล้วสิ้นละสิ้นเนี่ยล่ะถ้าเกิดธรรมะรู้อุญญ์โนตัมพุทธุเจนนี่เองเนี่ย ที่อนุตริဖြစ်ဖို့ဆိုတာကအခက်အခဲမရှိနိုင်ဘူးလားရှိနိုင်မလားနေမယ့်အကြောင်းကိုယ်ကမသိဘဲနဲ့မလို့စဉ်းစားမလို့ဟုတ်တယ်မဟုတ်လားစာပေပရိယတိအရာတိထားတယ်ဆိုရင်လည်းမဆိုးဘောစဉ်းစားလို့ရမယ်ပေါ့အဲ့ဒါလို့လည်းတိမထားဘူးဆိုရင်ဘယ်လိုလုပ်မလို့ကုခန္ဓာကိုယ်ရဲ့ဒုက္ခဖြစ်တယ်ဆိုတဲ့အနေအထားတွေကိုတတ်နိုင်နေများစဉ်းစားတတ်နိုင်နေများတိအောင်လုပ်စမ်းကျင်ပဲနေနေနေပါမှာအဲ့ဒ
ตะกะดังอ่ะตะกะดังมาတော့อุญญิโลดิเลยล่ะบวชเยปู่มาแม่ม้อดิโลภะเมษีเนี่ยจี้ไปแล้วนิพพานชันนาโกตะโบมาป้องไหนดอกแล้วนิพพานมาดิยุคนาขันธ์ฤ6นี้เลยဆိုအဲ့ဒီ6နီးเลยဆိုတာကြီးကိုပဲဒီတဏ္ဍာလောဘမျက်လုံးနဲ့ကြည့်တော့သူဟာသဘောဟာမကြနိုင်ဟုတ်တယ်မဟုတ်လားဒီခန္ဓာကိုယ်ရေးရှိမှချမ်းသာတာတွေခံစားလို့ရမယ်ကြီးနိုင်မယ်မြင်နိုင်မယ်ကောင်းတယ်ဆိုတဲ့ဆိုတာကိုဒီခန္ဓာကိုယ
ဟုတ်တယ်မဟုတ်လားဒါကြောင့်အလွန်နဲ့နဲတဲ့လို့ဆိုနိုင်မလားဆိုနိုင်တယ်တဘောဟာဆင်းရဲတယ်ဆိုတာကိုလည်းတတ်နိုင်တယ်များတိအောင်လုပ်အဲ့ဒါကိုသိရင်သိတယ်လို့ဥပဒေမှာဒုတိယကိုစဉ်းစားတဲ့နေရာမှာအထောက်အပံ့ပြုနိုင်မလားပြုနိုင်တယ်မိဘမှာအဲ့လိုဒုက္ခမျိုးမရှိဘူးဆိုတာပြောနော်အဲ့ဒါဦးဇင်းတို့လည်းပဲမိဘချမ်းသာနဲ့ပတ်သက်ပြီးတော့ကိုယ်တိုင်သိတာဘာမှမရှိတော့အမှန်ပြောတဲ
ไม่ได้ล่ะอยู่ตีตัวลงนี่มาเราก็ต้องบุญเพียรเนี่ยเฮาเหรอล่ะไกลท่าหรอกแล้วอุญิโนปิตาบางตัวบางโนอนุเตยามะอโจจิสุญญาเลยตติเสเนียวบ่อะไรนี่ก็เปล่าเนี่ยโลยะสวะพะยะอสงมาสุดาบาเลยสุดาเลยชื่ออุบาลีตุฑันก็อุญิโนยังสร้างเจอไล่กันนะแล้วที่ตุฑันน่ะครูว่าที่ตุฑันนี่ก็สัสสะปิแล้วด้วยจะไม่เข้าหรอกเข้าเนี่ย ยังมีเราอุญิโนนี่ชุดออกมาเนาะตัทธุสุรามยัสวะพะยะตาธนาตุฑะตัทธุสุรามยัสวะพะยะตาธนาสุราอโสมะยัสวะพะยะอโสมะเนาะกรรมฐานเตยลาปิแล้วตองเนี่ยศีลอุบาลีก็ฮ้อล่ะเอกันตะนิพพิทายะตีชาบอกตันเตยวะสิงห์ก็ญีงวยได้ญานโหญาหะมั้ยวีรากายะสวมมุกินหะมั้ยนิโรธายะทุกข์จุหะมั้ยอุปาทมายะณะลงสีวันยังจำหมู่ชีหะมั้ย ตะเปญญายะเนสะทุกข์อนัตตะลักขณะยะตรงมาโหทุโตญญ์ภิญติยะเมตัมโมทายะติสสาเลวะโหทุตวินปิรติยะเมนิพพานายะนิพพานชันนาโหเมมอปิวะเมอโจจิตุบะนะမျိုးโลคนะမျိုးเอริอโจจิตุคนะမျိုးโหไม่ยาสีหูยาหูอั่วบาทอกูมาไม่ปิสีหูสุยเอ้อล่ะดิเนตอธรรมเตยามะโหกูเนตอวินัยยอเอ้อล่ะดิวินัยยะโมหูเนตันตะทุตาระนะเอ้อล่ะမျိုးสอพะยะอโสมาออหู เอกันเตนะอุบาลีธารยะติอะระหุเตชะวะมายามเอโลอะระหะเอริอโจจิสุ9မျိုးကိုဖြစ်ထွန်းစေတယ်ဖြစ်ထွန်းဖို့အတွက်အထောက်အကူပြုစေတယ်ဆိုလို့ရှိရင်တော့ဧတောဓမ္မောဧတောဝိနယောဧတံတထုတာနာအဲ့ဒါဟာသုဒ္ဓဘောင်တရားဖြစ်တယ်အပေလေးပါးကထုတ်ဆောင်လိုက်တယ်အဲ့ဒါဟာဝိနယဖြစ်တယ်ကိလေသာကိုပယ်တတ်လိုက်တယ်အဲ့ဒါဟာတထုတာနာဖြစ်တယ်မြတ်စွာဘုရားရဲ့အဆုံးအမသာသနာဖြစ်တယ်အဲ့တော့အဲ့ဒီအโจจ
ตะกาลมรุอินุยะบัวมาอณีเมญญาอูล่ะณีเมญญาญาติอาภิญปุถุชนนี่อมัยยะได้อมิได้อย่างนี้ก็ไอ้ตันโบไม่ใช่ได้เว้ยเมญญาบ่าเนาะสิมันเนี่ยอโจจิสุก็ก้อมมันเนี่ยอโจจิสุก็ไม่ผิดท้วนสิได้อมิอมัยยะหมู่นี่เว้ยเมญญาเลยอ๋อคุณเมษวะเนี่ยเนี่ยไปมั้ยณอมิเนี่ยอมัยยะจิมโยก็တော့บลุเตยามะอโจจิสุจีมาเลยอ๋อไอ้อโจจิสุนี่ก็ผิดบ่สิได้ตริเจมโยก็ไปแล้ว โอดาโนตติธรรมโนตติสังฆโนตติตีลาโนตติสาระโนตติเทวดาโนตติอานาปานะตติมรณะตติ
kaya gada tadi, ubadama tadi, senyo na, tad, tau dan tebu cing hola mamia so piano, uzin ora pong jola ito na, tajang pita pong tere wando, piaya soma sura bale sura lebu jola ito na, eri piaya soma wu, no teja bau laina ya yau toa zime, no mangkane komo ne, tri dia lele mui mure niwa, de kalem jola wula, jola ite, tajang ku atou ne ya rea. ธรรมญาสวะเพียะอสงมาเนี่ยอลนเตยมาญีญุตเตตัวจังเนาะจินเนเสียกองเนี่ยวันตาเสียกองเลยสุดเลยชื่อลงมาเลยเวตุยไปแล้วกุโลอยู่บ่รู้ล่ะโหลเลยถ้าอย่างปิตะบ้องตระวังโนเนาะเตยบ้องมานาจุษาอัธุโพยောက်สิลาไปแล้วซ้อนอาชีเนี่ยเนาะดีตรีเลยเดบ่สู่ซ้องญาติมวยหมู่ญาติเนาะจุษาไปแล้วอสงมากูไล่นายောက်นี่เลยสุดเลยวันตาได้สิผิดจักบ่ถ้าเลยโหอิงาชีไปเปล่าเราเนาะ ถ้าอย่างจริงเลยสิ่งที่พิจารณาอย่างที่กันนี้เป็นแต่บางตัวบางดวงจิตเราอาจจะอันโตฐานะตีละสมาธิเจียนยาคุณดูความบุสุสุรุเยสวันตัดดีจังพยายามดีดอดดีแม่นยังปุ่นยังยันในบางมุ่งยังยันทุกช่องยังมองอยู่พยายามเสียกงโตผู้ปัจจนาอ่องสูบอยู่จากกงยาตัดดีการอุจิโนสุดดาวยาอันยาวิจัยเอาเนาะ อารมณ์ตนนี้ล่ะพิโลกเฮเลมีโลยะกุโลกามุริโหอายุพิโลอิกุโลโรยังแม่ยังปุญญะแม่ในบางบุญยังมาพิโลในเนี่ยท้าวบางองค์สิบาจีโลสันนับจุยามีอารมณ์นั้นตัดวันนั้นกุโลกามุริโหปุบาวะอันยิ่งยามพิโลฉันอาจจะบาจีโลสีนามยดาชิตาพิโลอันยามดำยามปีวิจามีเนาะอารมณ์ยิ่งยามนั้นช่วยยาเอาเชียงเพียเชียงเพียเพียบีโดโดดีเจนนี่ยักษ์ ธานาติละธานาติละสมาธิเจญญะสมาธิเจญญะกุโดกัมมุกุโดกัมมุสุสุโรโกสุสุโรโกอิโลจาวาโกอิอิโลจาวาโกอิสิญเพียอิกัมมุกอิกัมมุกอิกุโดโรอิอิสวันตันติจังสันติจังแม่ญานปุญญะแม่ญานปุญญะแม่ในบางโง เนียนทุกข์เจ้าเนียนทุกข์เจ้าเนียนมองจัวบาลุอิเนียนมองจัวบาลุอิเช่นเพียงที่กองบุที่กองบุอิกุโดโรอิอิโอบากาบุอัตเตนเชียชื่นชีพชีกงโนชื่นชีพชีกงโนโอบามีบะโอบามีบะคุณโยตาเจนุอาคุณโยตาเจนุอา สัทธาวิตองเจตโวเจริโกโตอัตวะอนันตารุอาอัตวะอนันตารุอาทัตตุธัมมะทัตตุธัมมะวิหิงาวาอิวิหิงาวาอิญาญาจะวิญาญาจะวิโกสิณะภะโกสิณะภะจัมมาจัมมาจัมมาจะติจัมมาจะติ อาโลจาจาเนียเนียเนียชูโรยาบาลโมโนตาตุตาตุอาโลจาจาเนีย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 ชูโรยาบาลโมโนตา Amiya, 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 Amiya